އެމަނިކުފާނަކީ ޓައިނީ ހާޓްސްގެ ސެކްރެޓަރީ ޖެނެރަލްކަން ކުރައްވާފައިވާ ބޭކަނބަލެއް ވެސް މެ. ހިއުމަން ރައިޓްސް އެންޑް އިންޓަރނޭޝަނަލް ޕްރެކްޓިސް އިން މަތީ ތައުލީމް ހާސިލް ކުރައްވާފައިވާ ޖީހާންއަކީ ސައިކޮލޮޖީއާއި ހިއުމަން ރައިޓްސްގެ ތަފާތު މާއްދާތައް ރާއްޖޭގެ ކޮލެޖުތަކާ ގައުމީ ޔުނިވަރސިޓީގަ ކިޔަވާދެއްވާފައިވާ ދާރިސެއް. އާދެ، އިންސާނިއްޔަތަށާ އިންސާނީ ހައްގުތަކަށް ހިދުމަތްކުރުމުގަ ގައުމީ އަދި ބައިނަލްއަގުވާމީ ފެންވަރެއްގަ ފާހަގަކުރެވޭ މަސައްކަތްޕުޅުތަކެއް ކުރައްވަމުން އަންނަ ހިންނަވަރު ދާއިރާގެ އިއްޒަތްތެރި މެމްބަރު ޖީހާން މަހްމޫދަކީ އަމީނިއްޔާ ސްކޫލްގެ ފަހުރުވެރި އިސް ދަރިވަރެއް. ގައުމީ ސަފުގެ މަތީ މަގާމެއްގަ ހިމެނިވަޑައިގެންނަވާ ހިދުމަތްތެރިއެއް. ވަޑައިގެން ދެއްވި ކަމަށްޓަކާ ޝުކުރިއްޔާ. أعوذ بالله من الشيطان الرجيم. بسم الله الرحمن الرحيم. وإذ قال لقمان لابنه وهو يعظه يا بني لا تشرك بالله إن الشرك لظلم عظيم. ووصينا الإنسان بوالديه حملته أمه وهنا، حملته أمه وهنا على وهن وفصاله في عامين، وفصاله في عامين أن اشكر لي ولوالديك إلي المصير. وإن جاهداك على أن تشرك بي ما ليس لك به علم، ما ليس لك به علم فلا تطعهما وصاحبهما في الدنيا معروفا واتبع سبيل من أناب إلي ثم إلي مرجعكم فأنبئكم بما كنتم تعملون. يا بني إنها إن تك مثقال حبة من خردل، من خردل فتكن في صخرة أو في السماوات أو في الأرض يأت بها الله إن الله لطيف خبير. يا بني أقم الصلاة وأمر بالمعروف وانه عن المنكر، وانه عن المنكر واصبر على ما أصابك إن ذلك من عزم الأمور. ولا تصعر خدك للناس ولا تمش في الأرض مرحا إن الله لا يحب كل مختال فخور. وَاقْصِدْ فِي مَشْيِكَ وَاغْضُضْ مِنْ صَوْتِكَ إِنَّ أَنكَرَ الْأَصْوَاتِ لَصَوْتُ الْحَمِيرِ. صَدَقَ اللَّهُ الْعَظِيمُ. އެންމެހާ އިއްޒަތްތެރި ޖަލީސުން، އިސްލާމް ދީނުގެ އެންމެ މަތިވެރި ސަލާމުން ސަލާމް ދަންނަވަން. އައްސަލާމް ޢަލައިކުމް ވަރަޙްމަތުﷲި ވަބަރަކާތުހު. އާދެ، މިރެއަކީ އުފާވެރި ރޭ. ތިޔަ ބޭފުޅުންގެ އަތްޕުޅުން ފެންދެއްވާ މުޑުވައްކުރެއްވި ދަނޑުތައް ހެދި ފޯދި، އެ ދަނޑުތަކުގަ މަލާ މޭވާ އަޅާ، އޭގެ މީރު ރަހަ އިހުސާސް ކުރެވިގެންދާނެ ރޭ. ބެލެނިވެރިންނާ މުދައްރިސުން ވަކިން ޚާއްޞަކޮށް ދަރިވަރުން ކުރި ބުރަ މަސައްކަތުގެ އަގު ވަޒަން ކުރެވޭނެ ރޭ. އާދެ، މިރޭ މި މެހެފިލްގާ ކުރިއަށް މިދަނީ އަމީނިއްޔާ ސްކޫލްގެ 2019 ވަނަ އަހަރުގެ އިނާމް ދިނުމުގެ ޖަލްސާ. މީގެ އިތުރުން މިރޭ ފާހަގަކުރެވިގެންދާނެ ދެވަނަ ކަމަކީ، އަމީނިއްޔާ ސްކޫލަށް 75 އަހަރު ފުރުމުގެ މުނާސަބަތާ ދިމާކޮށް، ހިންގުނު ހަރަކާތްތަކުގެ އުސް އަލިތަކުގެ ވީޑިއޯ ޕްރެޒެންޓޭޝަން ހުށައެޅުމާ، އަލިމަސް ޔޫބީލްގެ މެގަޒިން އިފްތިތާހު ކުރުން. އަލިމަސް ޖުބިލީގެ ހަރަކާތްތައް ސްކޫލުން ރާވާފާވާ ގޮތާ އެއްގޮތަށް ނުގެންދެވި ލަސްވެފާވަނީ، 2019 ވަނަ އަހަރު މުޅި ދުނިޔެއަށް ދިމާވި ނުރައްކާތެރި ކޮވިޑްގެ ހާލަތު ދިގުދެމިގެން ގޮސް، މިފަދަ ބޮޑު ބައްދަލުވުމަކަށް ތަން ދެވިފާ ނުވާތީ. އެހެން ނަމަވެސް، މާތް ﷲ ގެ ތަނަވަސް ރަޙުމަތާއެކު، މިއަދު ހާލަތު ބަދަލުވެ، ސްކޫލްގެ އިނާމް ދިނުމުގެ އިޙުތިފާލުގެ ތެރެއިން މިރޭ 75 އަހަރުގެ ހަނދާންތައް އާކުރެވޭ ކަމީ ހެޔޮ ނަސީބެއްކަމުގަ އަޅުގަނޑުމެން ދެކެން. މިރެއަށްޓަކާ އަމީނިއްޔާ ސްކޫލްގެ ގޯތިތެރެ ފަރުމާކޮށް ތައްޔާރު ކުރެވިފާވަނީ ވަރަށް ރީތިކޮށް. އަދި މިރޭ މި ރަސްމިއްޔާތަށް ވަޑައިގެންނެވި ހުރިހާ ބޭފުޅެއްހެން ތުރުކުރައްވައިގެން ތިއްބެވި ނަލަ ހެދުންކޮޅުތަކާ، ރީތި ފަރި މޭކަޕްތަކުން މިރޭގެ މި ރަސްމިއްޔާތުގެ ހާއްސަކަން ކިތަންމެ ރަނގަޅަކަށް ވެސް ހާމަވެގެން އެބަދޭ. މިކަމުން ދޭހަކޮށްދެނީ މިރޭ މި ޖަލްސާ އެ ބަޔަކަށްޓަކާ ހާއްސަ ކުރެވިފާވާ ދަރިވަރުންގެ މުހިއްމުކަން. އެ ދަރިވަރުންގެ ކާމިޔާބީގެ އުފަލުގަ އަމީނިއްޔާގެ އާއިލާއިން ބައިވެރިވާކަން. އެހެންކަމުން ޚާއްޞަކޮށް މިރޭގެ ޝަރަފްވެރި ދަރިވަރުންނަށް ވަސްމީރު ހުވަނދަކުން މަރުޙަބާ ތަހާނީ ދަންނަވަން. އަދި ދަރިވަރުންގެ ޝަރަފުގަ މި ޖަލްސާގަ ބައިވެރިވެވަޑައިގެން ދެއްވާ ހުރިހާ އިއްޒަތްތެރީންނަށް ޝުކުރުވެރިކަމާއެކު ހޫނު މަރުޙަބާއެއް ދަންނަވަން. އަމީނީ މި ގުލްޝަން ބަރާކޮށް މި އުފަލުން، ހަގީގީ ޝަރަފްވެރި ކަމާ އޭގެ ރޫހުން، ވަނީ މަރުޙަބާގަ ޝަރަފްވެރި ތި އަރިހަށް، މުތީހާރަކުން ރަންބުގިސްކޮށް ގަތައިގެން. ޖަލީސުން ވަޑައިގެން ތި އިއްޒަތްތެރިންނާ، ޖަރީކޮށްފި މެހެފިލް އަލިން ދެން ވިދާލާ، އަގީދުން އަރާ ކުލަ ކުލައިން ނަން ފަވާލާ، ސުވާސްތީ އަދާ ކުރެވެނީ ލޮބުވަތައިގެން. 2019ން ދިއްލި އޮތްތަން މި ހިޔަލުން، އަލުން ފެނިދަނީ އުފަލުގާ އާވެ ހިނިތުން. ނިހާއީ ޝުކުރު ދަންނަވާ ރޭގެ ޝަރަފުން، ބިރާ ގަންތަކުން މަރުޙަބާއިން ފަވައިގެން. ދެން މި ދަންނަވާލަނީ މި ޖަލްސާގަ ހަވާސާ ކުރެވިފައިވާ ނަންބަރުތައް ކުރިއަށްދާނެ ގޮތް. ކީރިތި ޤުރުއާންގެ ބަރަކާތްތެރި އާޔަތްތަކުން ޖަލްސާ ފަށައިދިނީ 10B8ގެ ދަރިވަރު ޙައްވާ ނަބާހަތު މުޖުތަބާ. ގްރޭޑް 5ގެ 31 ދަރިވަރުން ސައިން ލެންގުއޭޖާއެކު ހުށަހެޅި ސްކޫލް ލަވަޔަށްފަހު، މިހާރު ކުރިއަށް މިދަނީ ޖަލްސާ ތަޢާރަފް ކުރުމާ މަރުޙަބާ ދެންނެވުން. މި ނަންބަރު ފުރިހަމަ ކުރަމުން މިދަނީ އަޅުގަނޑު އައިޝަތު ހައިޒާ. އަދި އަޅުގަނޑު އިބްރާހިމް ރިފާއު. ޖަލްސާގަ ކުރިއަށް ދެން އޮންނާނީ އަމީނިއްޔާ ސްކޫލްގެ ޕްރިންސިޕަލްގެ ވާހަކަފުޅު ދެއްކެވުން. ޕްރިންސިޕަލްގެ ވާހަކަފުޅަށްފަހު، 2019 ވަނަ އަހަރު އަމީނިއްޔާ ސްކޫލް ހިނގާދިޔަ ގޮތުގެ އުއްސަލަތަކުގެ ވީޑިއޯ ޕްރެޒެންޓޭޝަނެއް ފެނިވަޑައިގަންނަވާނެ. މި އައިޓަމަށްފަހު ދެން އޮންނާނީ އިނާމް ހައްގުވާ ދަރިވަރުންނަށް އިނާމްތައް ހަވާލުކޮށްދެއްވުން. އެއަށްފަހު ދެން އޮންނާނީ މިރޭގެ މި ޖަލްސާގެ ހާއްސަ އެއް ނަންބަރު، އާދެ، ޝަރަފްވެރި މެހެމާންގެ ވާހަކަފުޅު ދެއްކެވުން. ޝަރަފްވެރި މެހެމާންގެ ވާހަކަފުޅަށްފަހު، 2019 ވަނަ އަހަރު އަމީނިއްޔާ ސްކޫލްގެ ދަރިވަރުންގެ ތެރެއިން ހާއްސަ އަދި ފަހުރުވެރި އިނާމްތައް ހާސިލްކުރާ ދަރިވަރުންނަށް އިނާމާއި ހަނދާނީ ލިޔުން އަދި އެވޯޑް ދިނުމަށް ހަމަޖެހިފައިވާ އާނަންދަ ވަގުތުކޮޅަކަށް ތަން ދިނުމަށްފަހު، މިރޭގެ އެންމެ ޝަރަފްވެރި ދަރިވަރު، އާދެ، 2019 ވަނަ އަހަރު އަމީނިއްޔާ ސްކޫލްގެ އެންމެ މޮޅު ދަރިވަރުގެ ވީޑިއޯ ޕްރެޒެންޓޭޝަނާ އެ ދަރިވަރުގެ ޝުޢޫރު ޖަލީސުންނާ ހިއްސާކޮށްލެވިގެން ދާނެ. މި ރަސްމިއްޔާތުގެ 10 ވަނަ ނަންބަރަކަށް އޮންނާނީ އަމީނިއްޔާ ސްކޫލްގެ އަލިމަސް ޔޫބިލްގެ މަޖައްލާ އިފްތިތާޙު ކުރުމާ، ހިންގުނު ހަރަކާތްތަކުގެ އުއްސަލަތަކުގެ ވީޑިއޯ ޕްރެޒެންޓޭޝަން ހުށަހެޅުން. ދަރިވަރުންގެ ފަރާތުން އިއްވާދޭ ޝުކުރުގެ ޖިޒީއަށްފަހު ޖަލްސާ ނިމިގެންދާނީ ގައުމީ ސަލާމުން. މިހާ ހިސާބުން ކުރިއަށް ދެން އޮތީ އަމީނިއްޔާ ސްކޫލްގެ ޕްރިންސިޕަލް ނާޒްލީން ވާފިރުގެ ވާހަކަފުޅު ދެއްކެވުން. މި ނަންބަރު ފުރިހަމަ ކޮށްދެއްވުން އެދި ވަރަށް އިޙްތިރާމާއެކު އަޅުގަނޑު މި ދަންނަވާލަނީ މެޑަމް ނާޒްލީން ވާފިރަށް. ބިސްމިއްލާހިއްރަޙްމާނިއްރަޙީމް. ޙަމްދާ ސަނާ އެކަލާނގެ މަތިވެރި ޙަޟްރަތަށް އަމުނާލެވޭ އެކަށޭނެވީހާ ހެޔޮގޮތަށް ލޮބުވެތި ޙަބީބަށަށް ލެއްވެވުން ޞަލަވާތްތަކާ އަބަދުގެ ސަލާމާ ދަންނަވަމެ އެދި ރަޙްމަތަށް. މިރޭގެ އިއްޒަތްތެރި ޝަރަފްވެރި މެހެމާން، ހިންނަވަރު ދާއިރާގެ އިއްޒަތްތެރި މެމްބަރު ޖީހާން މަޙްމޫދު، މިނިސްޓްރީ އޮފް އެޑިއުކޭޝަންގެ ސްޓޭޓް މިނިސްޓަރުންނާއި އިސްވެރިން، ބެލެނިވެރިންނާއި މުދައްރިސުންގެ ޖަމިއްޔާގެ އެންމެހާ ބޭފުޅުން، ސްކޫލްގެ އެންމެހާ ހީވާގި މުވައްޒިފުން، ލޮބުވެތި ބެލެނިވެރިން، ސްކޫލަށް 75 އަހަރު ފުރުން ފާހަގަކުރުމުގެ ގޮތުން ހިންގުނު ހަރަކާތްތަކުގަ އިސް ދައުރެއް އަދާކުރެއްވި ހީވާގި ހުނަރުވެރި އިސް ދަރިވަރުން، މިރޭގެ ޝަރަފްވެރި ދަރިވަރުން، އައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲި ވަބަރަކާތުހު. މިރެއަކީ ތާރީޚު ތެރެއިން އޮބިގެންދާނެ ފަޚުރުވެރި ރެއެއް. ގައުމުގެ މުސްތަގުބަލުގެ ޞަފްޙާތައް ލިޔާނެ ހިތްވަރުގަދަ ދަރިންތަކެއް ފާހަގަކޮށް، ރަނުގެ ސިއްކަޔަކުން ސިއްކަ ޖެހޭ އުފާވެރި ރެއެއް. އެހެންކަމުން، މިރޭގެ މި އުފާވެރި ޖަލްސާއަށް ވަޑައިގެންދެއްވި އެންމެހާ ބޭފުޅުންނަށް އިޚްލާޞްތެރިކަމާއި ލޯތްބާއެކު ތަހުނިޔާއާ މުބާރަކްބާދު ދަންނަވަން. އިރުގެ އަލިކަމާ ނުލާ އިންސާނާގެ މާއްދީ ދުނިޔެ އަނދިރިވެދާ ފަދައިން، ތައުލީމްގެ އަލިކަން ނުލިބިއްޖެނަމަ، އިންސާނާގެ ރޫޙާއި ޙަޔާތުގަ އޮންނާނީ ކަޅުފޮއެ ރޭތަކެއްކަން ކަށަވަރު. އެހެންކަމުން، އިންސާނާގެ މާއްދީ ދިރިއުޅުން ބިނާކޮށް، ދުނިޔެ އާރާސްތު ކުރުމުގަ އަޚްލާޤުގެ ގަހަނާއިން ޒީނަތްތެރިވުމަށްޓަކާ، އިންސާނާޔަށް ތައުލީމާއި ތަރުބިޔަތު ބޭނުންވާނެކަން ކަށަވަރު. ޝައްކެއްނެތް ގޮތުގަ، މާޒީވެދިޔަ ދައުރުތަކެކޭ އެއްފަދައިން، މިއަދުވެސް މަދުރަސީ ތައުލީމަކީ ދިރުން ހުރި ހަރަކާތެއް. އިންސާނާގެ މާއްދީ ބޭނުންތަކާއި ރޫޙާނީ ބޭނުންތައް އެންމެ އެދެވޭ ގޮތުގަ ފުރިހަމަ ކުރުމަށްޓަކާ، މަދުރަސީ ތައުލީމަށް ލިބިފައިވާ އެކަށޭނެ ކަމަކަށް އެއްވެސް ބަދަލެއް ނާދޭ. އިންސާނީ ދަރިފަސްކޮޅަށް ހިތްހަމަޖެހުމުގެ އަގުބޮޑު ނިޢުމަތް ހޯދާދިނުމުގެ ހަކަތަ މިއަދުވެސް ހޯދާދެނީ ތައުލީމާއި ތަރުބިޔަތުން، ޚާއްޞަކޮށް ދަރިވަރުންގެ މަދުރަސީ ޙަޔާތް. ކޮންމެއަކަސް އަޅުގަނޑުމެން މި އުފާވެރި މުނާސަބަތާ މި ބައްދަލުކުރަނީ އެއް އަހަރު މެދުކެނޑުމަށްފަހު، ކޮވިޑްގެ ޢާލަމީ ވަބާގަ ފުރަބަންދުގަ ގާތްގަނޑަކަށް އެއް އަހަރު ތިބެން ޖެހުނު. މިކަމުގެ ސަބަބުން 2019 ވަނަ އަހަރުގެ އަރުތަވެރި ވަނަތައް ހޯދި ދަރިވަރުން ވަރަށް ކެތްތެރިކަމާއެކު މިވަގުތަށް މަޑުކުރަން ޖެހުނު. މި ޢާލަމީ ވަބާގަ ސްކޫލްގަ ކިޔަވަމުންދިޔަ ދަރިވަރުން ދެއްކި ކެތްތެރިކަމާއި ހަރުދަނާ ނަމޫނާއަށްޓަކާ ތައުރީފް ކުރަން. އެ ޙާލަތުގަ ދަރިވަރުން ކިޔެވުމުގަ ބެހެއްޓި ޝައުގުވެރިކަން ބަލައިގަންނަނީ އުފަލާއެކު. ކޮވިޑްގެ ފުރަބަންދުގެ ތެރެއިން އަޅުގަނޑުމެން ދަރިވަރުންނަށާއި ބެލެނިވެރިންނަށް ވަރަށް ގިނަ ކަންތައްތަކެއް ދަސްކޮށްފައިވާކަން ކަށަވަރު. އަޅުގަނޑުމެން ދަސްކުރީ އުފާ ލިބުން އޮތީ އުފަލާ ނުލާ އުފަލުގަ އުޅެން ދަސްކުރީމާކަން. ކަމެއް ކުރިމަތިވާއިރަށް މޮޅިސާލުލާ ކަރުނަ އެޅުމުގެ ބަދަލުގަ ކުރިމަތިވި ހާލަތުން ސަލާމަތްވުމަށް މަސައްކަތް ކުރަންވީކަން. އަދި އެކަމުން ތިމާޔަށް ލިބޭ ތަޖުރިބާއާ ފިލާވަޅުތަކު ތެރެއިން މާ ހަރުދަނާ މީހަކު އުފަންވާކަން. އުފަލާއި ކާމިޔާބީން އިންސާނާއަށް އެއްޗެއް ލިބޭ ކަމުގަ ވާނަމަ، ހިތާމަޔާ ނާކާމިޔާބީން ވެސް އިންސާނާޔަށް ވަރަށް ގިނަ ކަންކަން ދަސްވާކަން އަޅުގަނޑުމެން މި ފުރަބަންދުގަ ތިބެ ތަޖުރިބާ ކޮށްފީމު. އަޅުގަނޑުމެންގެ ވިސްނުމުގެ ދާއިރާ ފުޅާވި. ކާތަކެތި ރައްކާކުރުމާ އިޤްތިޞާދު ކުރުމުގެ ސިފަތައް އަށަގެން، ސާފު ތާހިރު ބަޔަކަށް ހަދައިދިން. އެކަކު އަނެކަކަށް އަޅާލާ ވެއްޓެއް ގާއިމްވެ، އާއިލީ ގުޅުންތައް ބަދަހިވެގެން ދިޔަ. އަޅުގަނޑުގެ ދުޢާއަކީ މި އާލަމީ ވަބާއިން މުޅި ދުނިޔެ މުއްތި ކުރެއްވުން، ލިބުނު ފިލާވަޅުތަކާ ގުޅިގެން ދިވެހިންގެ ހިތްތަކަށް އުފާވެރިކަން ލިބޭ ފަދަ ތަނަވަސްކަމެއް ވެރިވުން. އިއްޒަތްތެރި ބެލެނިވެރިން، އަޅުގަނޑުމެން ދެބައިމީހުންގެ ވެސް އެންމެ ބޮޑު އަމާޒަކީ ދަރިވަރު ތައުލީމީ ގޮތުން އުސް ކުރިބޯށިތަކާ ހަމަޔަށް ވާސިލްކުރުން. ދަރިވަރު ހަރުދަނާކޮށް އަމިއްލަ ފައިމައްޗަށް ކޮޅަށް ނެގުން. އޭނާ ލީޑަރަކަށް ހެދުން. އަޅާލުމާއި އޯގާތެރިކަން އޭނާގެ ކިބައިގަ އަށަގެންނެވުން. އަމިއްލަ ނަފްސަށް އިތުބާރުކޮށް ދިމާވާ ކަންކަމާ ކެރިގެން ކުރިމަތިލާ ކެތްތެރިވެ ތިބެ ބުއްދީގެ ބޭނުންކޮށްގެން ކަންކަން ނިންމާ ބަޔަކަށް ހެދުމަށް މަސައްކަތްކުރުން. މި ސިފަތަކަކީ ފޯރުކޮށްދެވޭ ތައުލީމާއެކު އޭނާގެ ވަށައިގެން އޮންނަ މާހައުލުންނާއި އޭނާގެ ވިސްނުމުގެ ތެރެއިން އަށަގަންނަ ކަންކަން. ލިބެން ހުރި ވަސީލަތްތަކާއެކު ކުދިންނަށް އުފާ ފާގަތިކަން ހޯދާދިނުމަށް މަސައްކަތް ކުރުމަކީ ކޮންމެހެން ބޭނުން ކަމެއް. ބެލެނިވެރިން ވީވަރަކުން ކުދިންނާއެކު ވަގުތު ހޭދަކޮށް، އެކުދިންނާއެކު މަޝްވަރާ ކުރުން މުހިއްމު. އާއިލީ ކަންކަމާ އެކުދިންގެ އަމިއްލަ ކަންކަމުގަ އެކުދިންގެ ބައިވެރިވުން ހޯދުމަކީ ކޮންމެހެން ކުރަން ޖެހޭނެ ކަމެއް. ކިޔެވުމާ ކުޅިވަރުގަ ހޯދާ ކުދިކުދި ކާމިޔާބީތައްވެސް އާއިލާގެ ތެރޭގަ ފާހަގަކޮށް، އެކުދިންގެ ސަބަބުން އާއިލާއަށް ލިބެމުންދާ އުފަލުގަ އާއިލާ ޝާމިލްވުން މުހިއްމު. ކުދިންގެ ކިބައިން ފެންނަ ނުރަނގަޅު އާދަތަކުން އެކުދިން ދުރުކުރުމަށް ނަސޭހަތާއި ހިތްވަރު ބޭނުންވާނެ. އެހެން މީހުންގެ ފަރާތުން ކުރިމަތިވެދާނެ ކަމަކުން ކުދިން ސަލާމަތް ކުރެވޭނީ މައިންބަފައިންނާއި އާއިލާގެ މައްޗަށް ކުދިންގެ އިތުބާރު ގާއިމްކޮށްގެން. ލޯބީގެ ރީތި ނަމޫނާ ދައްކައިގެން. އަޅުގަނޑު ގަބޫލުކުރަނީ އަޅުގަނޑުމެން އަމީނީ ކޮންމެ އާއިލާއަކީ ވެސް ލޯބީގެ ރީތި މިސާލެއް ކަމަށް. ސްކޫލްގެ ކޮންމެ ކަމެއްގަ ބެލެނިވެރިންގެ ކިބައިން ފެންނަ އެއްބާރުލުމާއި އެހީތެރިކަމަށް މި ފުރުސަތުގަ ފަށްފަށުން ޝުކުރު އަދާކުރަން. ސްކޫލަށް ފޯރުކޮށްދެއްވާ އެހީތެރިކަމުން ދޭހަވެގެން ދަނީ ބެލެނިވެރިންގެ ހިތްތަކުގަ ދަރިވަރުންނަށްޓަކާ އޮތް ލޯބި. އެ ކުދިންނަށްޓަކާ ކުރާ އުއްމީދު. އެ ކުދިންގެ ހައްގުގަ ވާ ގުރުބާނީ. މިކަމަށްޓަކާ ބެލެނިވެރިންނަށް ހިތުގެ ލޯތްބާއެކު ޝުކުރު އަދާކުރަން. Dear teachers, education is a continuously evolving field, and in order to ensure its continued growth, it is essential that teachers also develop alongside it. Every day, new discoveries are made, new information about the world is provided to us, and it is the role of the teachers to introduce their students to all these new developments. Thus, knowledge upgrade is a must, and the teaching community must make sure that it keeps itself well informed of all new developments and follow the path towards continuous learning and growth. Teaching requires passion and joy. The teacher is a mentor, guide, motivator, and a source of inspiration to children. Students who are inspired by the teachers can accomplish amazing things. And that motivation almost always stays with them. Inspiration can also take many forms, from helping a pupil through academic year and their short-term goals to guiding them towards their career. Dear teachers and members of the senior management, teaching is a great responsibility. It has an impact on the growth and well-being of the nation. Be proud of your profession and keep guiding our students. I am grateful for your hard work and the positive motivation you bring to school throughout the year. ލޮބުވެތި ދަރިވަރުން، ފައިދާހުރި ކޮންމެ ކަމެއްވެސް ހިނގަނީ ކޮންމެވެސް އަމަލީ މަސައްކަތަކާ ގުޅިގެން. އެއީ ބޭނުންވާ ނަތީޖާ ހޯދުމަށްޓަކާ ގަދައަޅާ މަސައްކަތްކުރުމުގެ ދައުރެއް ފުރިހަމަ ކުރަން ޖެހޭތީ. ނަތީޖާއެއް ހާސިލް ކުރެވޭނީ ހިންމަތާއެކު ގަދައަޅާ މަސައްކަތްކޮށްގެން. ހަގީގަތުގަ އިންސާނާ ދަމަހައްޓާ ބާރަކީ ތަޖުރިބާކުރާ ވޭނާއި ތުރާތައް. އޭނާ މޮޅު މީހަކަށް، މަސައްކަތްތެރިޔަކަށް، ގާބިލު ހުނަރުވެރިޔަކަށް ހަދައިދިނީ އެ ތުރާތައް. ލޮބުވެތި ދަރިވަރުން، ހިންމަތާއެކު މަސައްކަތްކުރާ ކުއްޖަކަށް އުނދަގޫ ކަމެއް ނޯންނާނޭ ބުނާ ބީދައިން ކޮންމެ ބޮޑު ކަމަކީ އެކަމެއް ނިންމާލުމަށް ގަދަ މަސައްކަތް ބޭނުންވާ ކަމެއް. އެހެންވީމާ، ތިޔަ ކުދިން ތައުލީމު ހޯދުމުގަޔާއި، ކުޅިވަރުގަ އަދި އެހެނިހެން ހަރަކާތްތަކުގަވެސް ކުރިއެރުމަށް ކުރާ މަސައްކަތަކީ ވަރަށް ހިތްވަރާއި ފަންވަރާއެކު ކުރާ މަސައްކަތްތައް ކަމުގަ ވާން ޖެހޭ. ތިޔަ ދަރިވަރުންނަކީ މި ލޮބުވެތި ގައުމު، މަހަލްދީބުގެ އުއްމީދު، މި ރާއްޖެ އާރާސްތު ކުރާނެ އާރުކާޓީން. އެހެންވީމާ، ތި ކުދިން ސްކޫލާއި ގޭގާ ވެސް އެކުވެރިކަމާ އެއްބައިވަންތަކަމާއެކު އުޅެން ޖެހޭ. ގުޅިގެން މަސައްކަތް ކުރުމުގެ ރޫހު އާލާވާން ޖެހޭ. ބަޔަކު ގުޅިގެން މަސައްކަތް ކުރާއިރު، ބައެއް ފަހަރު ޚިޔާލު ތަފާތުވުން ވެސް އޮންނާނެ. އެކެއްގެ ހިތުގަ އަނެކާޔާ މެދު ޝައްކުވެސް އުފެދޭނެ. މިފަދަ ޖަޒްބާތުތައް އުފެދޭނެ ވަގުތުތައް އަންނާނެކަން ގަބޫލު ކުރަން ވާނެ. އެހެންވީމާ، އެއްބައިވަންތަކަމާއި އެކުވެރިކަމާއެކު އުޅެވޭނީ ކިހިނެއްތޯ އެބަ ބަލަން ޖެހޭ. މިކަމަށްޓަކާ ކޮންމެ ޝަކުވާއެއް ތިމާގެ ހިތުގެ ތެރޭގަ ހިންދާލެވޭ ވަރަށް، ކޮންމެ ރައްދު އަމަލެއް ތިމާގެ މޭގަ ވަޅުލެވޭ ވަރަށް، ކޮންމެ ޚިޔާލު ތަފާތުވުމެއް ބަރުދާސްތު ކުރެވޭ ވަރަށް ވިސްނުމުގެ ގޮތުން މީހާ ހޭލުންތެރިވާން ޖެހޭ. އެ ޝުޢޫރުތަކުގެ މައްޗަށް ގަދަވެގަންނާނީ އިންސާނީ ވަންތަކަމާއި ލޯތްބާއި އިޚްލާޞްތެރިކަން. ތިޔައިން ކޮންމެ ކުއްޖަކު އެކުވެރިކަމާއި އެއްބައިވަންތަކަން ދެމެހެއްޓުމަށްޓަކާ އިންސާނީ ވަންތަކަމާއި ލޯތްބާއި އިޚްލާޞްތެރިކަން އިސްކުރަން ޖެހޭ. އޭރުން ތިކުދިން ދެކެން ބޭނުންވާ އުޖާލާ، ހިތްފަހި، އުފާވެރި، އަމާން މަހަލްދީބުގެ ނަސީބު ލިބޭނެކަން ކަށަވަރު. މި އުފާވެރި ރަސްމިއްޔާތުގަ ސްކޫލަށް 75 އަހަރު ފުރުމުގެ ގޮތުން ކުރިއަށް ގެންދެވުނު ހުރިހާ ހަރަކާތްތަކުގަ އިސް ރޯލެއް އަދާކުރެއްވި އެންމެހާ ފަރާތްތަކަށް ޝުކުރު އަދާކުރަން. ވަރަށް ފޯރިޔާ ހިތްވަރާއެކު މަޖާ ހަމަ ހަރަކާތްތަކެއް ކުރިއަށް ގެންދިޔައިރު، ތިޔަ ހުރިހާ ބޭފުޅުން ދެއްވި އެއްބާރުލެއްވުމަށް ފަށްފަށުން ޝުކުރު އަދާކުރަން. އަޅުގަނޑުގެ ދުޢާއަކީ މި ސްކޫލުން ތައުލީމް ހާސިލްކޮށްގެން ނިކުންނަ ކޮންމެ ދަރިވަރަކީ ވެސް ދިވެހި ގައުމަށް ވަފާތެރި، ގައުމު ކުރިއެރުމުގަ ކެރިތިބި ދިވެހި ދަރިންކަމުގަ ލެއްވުން. އަމީނިއްޔާ ސްކޫލްގެ ނަން އަމީނިއްޔަ ނޫރުން ވިދާ އަލިމަހެއްގެ ގޮތުގަ ދާއިމްވެ ގާއިމްވުން. ވައްސަލާމް ޢަލައިކުމް ވަރަޙްމަތުﷲ ވަބަރަކާތުހު. ދަރިވަރުންނާ މެދު ތިޔަ ބަހައްޓަވާ ގާތްކަން ހެޔޮހިތުން ފާހަގަކޮށްފިން. ޕްރިންސިޕަލް ތިޔަ ދެއްވި މެސެޖަކީ، އަމީނިއްޔާ ސްކޫލްގެ ހަމަ ކޮންމެ ބެލެނިވެރިއަކަށް، ކޮންމެ މުދައްރިސަކަށް، އަދި ކޮންމެ ދަރިވަރަކަށް ވެސް މުހިއްމު މެސެޖެއްކަން ޔަގީން. ޝުކުރިއްޔާ މެޑަމް. ދެން ފެނިވަޑައިގަންނަވާނީ 2019 ވަނަ އަހަރު އަމީނިއްޔާ ސްކޫލް ހިނގާދިޔަ ގޮތުގެ އުސް އަލިތަކުގެ ވީޑިއޯ ޕްރެޒެންޓޭޝަން. މިވަގުތުކޮޅު މި ހާއްސަކޮށްލަނީ އަމީނިއްޔާ ސްކޫލްގެ 2019 ވަނަ އަހަރުގެ އިނާމް ދިނުމުގެ ޖަލްސާއަށް ތައްޔާރުކުރެވިފައިވާ ހާއްސަ ރިޕޯޓަށް. ޙަމްދާ ޝުކުރު ކުރަނީ ޢިލްމުގެ މަތިވެރި ނޫރު އަޅަމެންގެ ހިތްތަކުގަ ލެއްވި ގަދަ ކީރިތިވަންތަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާއަށް. ޞަލަވާތާ ސަލާމް ލެއްވުން އެދި ދުޢާ ކުރަނީ ޢިލްމީ ދަންމަރު މި އުއްމަތަށް ފަތުރުއްވާ ދެއްވި ކައު ސާހިބާ މުޙައްމަދު ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމަށް. މި ޞަލަވާތާ ސަލާމްގަ އެކަލޭގެފާނުގެ އިތުރު އާލުންނާއި މިތުރު ޞަޙާބީން ޝާމިލް ކުރަން. ސްކޫލްގެ ތަޢާރަފް. އަންހެން ކުދިންނަށް ތައުލީމް ދިނުމަށްޓަކާ ހާއްސަކުރެވިގެން ބިނާކުރެވުނު އަމީނިއްޔާ ސްކޫލަކީ 1944 ވަނަ އަހަރުގެ ނޮވެމްބަރު މަހުގެ 28 ވަނަ ދުވަހު މަދަރުސަތުލް ސަނިއްޔާގެ އަންހެން ގޮފީގެ ނަމުގަ ވުޖޫދަށް އައި ސްކޫލެއް. މި ސްކޫލްގެ ބާނީއަކީ ދިވެހި ތާރީހުގަ ފާހަގަކޮށްލެވޭ އެންމެ ހިދުމަތްތެރި އަދީބު ސުމުއްވުލް އަމީރު މުޙައްމަދު އަމީން ދޮށިމޭނާ ކިލެގެފާނު. މި ސްކޫލަކީ އެތަކެއް އަހަރު ވަންދެން ހަމައެކަނި އަންހެން ކުދިންނަށް ނިސްބަތްވާ ސްކޫލެއްކަމުގައި ވިޔަސް، 2011 ވަނަ އަހަރުން ފެށިގެން މި ސްކޫލަކީ ދެ ޖިންސުގެ ކުދިންނަށް ހާއްސަކޮށްގެން ތައުލީމު ދެމުންދާ ސްކޫލެއް. ސްކޫލްގެ މޮޓޯ، އެކަކު އަނެކަކަށް ހިދުމަތްކުރާށޭ. އަމީނިއްޔާ ސްކޫލްގެ ތަޞައްވުރަކީ ދަރިވަރުންގެ ކިބާގައި ދީނާއި ޤައުމަށް އިޙްތިރާމާއި ލޯބި އަށަގަނެވުމާއެކު، އެ ދަރިވަރެއްގެ ޤާބިލިއްޔަތު ތަންދޭ އެންމެ މަތީ ދަރަޖައަކަށް ވާސިލްވުމަށް މަސައްކަތްކުރާ ޒިންމާދާރު އަދި ސްކޫލަށާއި މުޖުތަމަޢަށް ހިދުމަތްކުރާނެ ފަރުދުންތަކެއް އުފެއްދުން. އަމީނިއްޔާ ސްކޫލްގެ އަމާޒަކީ ސްކޫލުން ދެވޭ ތައުލީމުގެ ފެންވަރު މަތިކުރުމާއި، ކޮންމެ ދަރިވަރަކީ ވެސް ކާމިޔާބު ހޯދާނެ ކުއްޖެއްކަން ގަބޫލުކޮށް، އުނގެނުމަށް ޝައުގުވެރިވާ އަދި އަމިއްލަ ނަފްސަށް އިތުބާރުކުރާ ދަރިވަރުންތަކެއް އުފެއްދުން. އަދި ދަރިވަރުންގެ ވިސްނުން ތަރައްގީކޮށް، އުނގެނުމަށް ފަހި މާހައުލަކުން ދަރިވަރުންނަށް ޖިސްމާނީ، އިޖްތިމާޢީ އަދި ރޫޙާނީ ކުރިއެރުން ގެނެސްދޭނެ އުފާވެރި ތަޖުރިބާތަކެއް ލޯތްބާއެކު ދަރިވަރުންނަށް ފޯރުކޮށްދިނުން. ތައުލީމް ދެވޭ ފެންވަރާއި މިންވަރަށް ބަލާލާއިރު، 2019 ވަނަ އަހަރު މި ސްކޫލުގެ ގްރޭޑް 1ކުން 11ކަށް ޖުމްލަ 2406 ދަރިވަރުންނާއެކު ކިޔަވާ ދެމުން ގެންދިޔައީ ދެ ދަންފަޅިއަކަށް ބަހާލެވިގެން. މި ތާވަލްގައިވާ އަދަދުތަކަށް ތަފާތު ގްރޭޑްތަކުގަ ހަތަރު ސްޓްރީމަކަށް ދަރިވަރުން ކިޔަވާފައިވޭ. އަމީނިއްޔާ ސްކޫލްގެ އިސް ލަނޑުދަނޑިއަކީ ހުރިހާ ގޮތަކުން ދަރިވަރުންނަށް މަންފާއާއި ލާބަ ލިބެނިވި ގޮތެއްގައި ތައުލީމް ފޯރުކޮށްދޭ ތައުލީމީ ހިޔާވައްސަކަށްވުން. އެގޮތުން ދަރިވަރުންނަށް ދެވޭ ތައުލީމްގެ ފެންވަރު ރަނގަޅުކޮށް، ކިޔަވާދިނުން ހަރުދަނާކުރުމަށް ތަފާތު ފެންވަރުގެ މަސައްކަތްތަކެއް ކުރެވުނު. ތައުލީމީ މަންހަޖުގެ އެކި ބައިތައް ހާސިލްކުރުމަށްޓަކާ ކްލާސްރޫމްގެ ވެށި ބައްޓަންކުރުމާއި، ފީލްޑް ދަތުރުތައް ކުރިއަށް ގެންދެވިފައިވޭ. ހަމަ އެހެންމެ ދަރިވަރުންގެ ނަތީޖާ ދިރާސާކޮށް، އިތުރަށް ރަނގަޅު ކުރަންވީ ބައިތައް ދެނެގަނެވި، އެއް ޓާމުން އަނެއް ޓާމަށް ގެންނަންވީ ބަދަލުތައް ގެނެވިފައިވޭ. އުނގެނުމުގެ ތަފާތު ހުރަސްތައް ދިމާވެފައިވާ ދަރިވަރުން ދެނެގަނެވި، އެފަދަ ދަރިވަރުންނަށް މުޖުތަމަޢުން ފަހި ފުރުޞަތުތަކެއް ހޯދާދިނުމަށް ބީޓެކް ޕްރޮގްރާމް ކުރިއަށް ގެންދެވިފައިވޭ. އަމީނިއްޔާ ސްކޫލަކީ އެއްވެސް ދަރިވަރަކު ބާކީ ނުކޮށް، އެ ދަރިވަރެއްގެ ފެންވަރުން ތަޢުލީމު ފޯރުކޮށްދިނުމަށް ނުހަނު ބުރަ މަސައްކަތް ކުރަމުންދާ ހިޔާވައްސެއް. ވުމާއެކު ސްކޫލްގެ އިންކްލޫސިވް ސަޕޯޓް ޔުނިޓް ޑްރީމް ކްލާސްގައި އެކި ގޮތްގޮތުން އެހީތެރިކަން ބޭނުންވާ 159އަށްވުރެ ގިނަ ދަރިވަރުން އުނގެނުމުގައި އެހީތެރިކަން ފޯރުކޮށްދީފައިވޭ. މިގޮތުން ކޮންމެ ދަރިވަރަކުވެސް ނެޝަނަލް އިންސްޓިޓިއުޓް އޮފް އެޑިއުކޭޝަން، އެންއައިއީން ކަނޑައަޅުއްވާފައިވާ ޕްރޮގްރާމްތަކަށް ބަހާލެވި، ދަރިވަރުންގެ އިންޑިވިޖުއަލައިޒް އެޑިއުކޭޝަން ޕްލޭން، އައިއީޕީ ތައްޔާރުކޮށް، އެ ދަރިވަރުންނަށް ވަކިވަކި އެހީތެރިކަން ފޯރުކޮށްދިނުން. މި ޕްރޮގްރާމްތަކުގައި ދަރިވަރުންނަށް އެހީތެރިވުމުގައި ކަމަށް ޤާބިލް ސްޕެޝަލައިޒްޑް 16 ޓީޗަރުން ސަޕޯޓް ޔުނިޓްގައި މަސައްކަތްކޮށްފައިވޭ. މި ދަރިވަރުންނަށް ސްކޫލުގައި ހިނގާ ތަފާތު ހަރަކާތްތަކާއި މުބާރާތްތަކުގައި ބައިވެރިވުމުގެ ފުރުޞަތު ހުޅުވިފައިވާނެ. ބެލެނިވެރިންނާއި ދަރިވަރުން އެކި އެކި ކަންކަމުގައި ހޭލުންތެރިކުރުމަށްޓަކާ ތަފާތު ފެންވަރުގެ ޕްރޮގްރާމްތަކެއް ރާވާ ހިންގިފައިވާނެ. އަދި މުދައްރިސުންގެ ކިޔަވާދިނުން ހަރުދަނާކުރުމަށްޓަކާ ޕްރޮފެޝަނަލް ޑިވެލޮޕްމަންޓުގެ ތެރެއިންނާއި އެނޫން ގޮތްގޮތުން ކިޔަވާދިނުމުގެ ވައްޓަފާޅިތަކާއި ތަމްރީނާއި ލަފާ ދެވިފައިވާނެ. އިތުރު ހަރަކާތް. 2019 ވަނަ އަހަރަކީ ވެސް އެހެން އަހަރުތަކޭ އެއްފަދައިން ދަރިވަރުންގެ ނަފްސާނީ ދުޅަހެޔޮކަމާއި އިޖްތިމާޢީ ތަރައްގީއަށްޓަކާ އެތަކެއް މަސައްކަތްތަކެއް ކުރެވުނު އަހަރެއް. އެގޮތުން ދަރިވަރުން ޒިންމާދާރުކޮށް، ވާދަވެރި މާހައުލެއްގައި ހަރަކާތްތެރިވުމުގެ ފުރުޞަތުތަކެއް ފަހިކޮށްދެވުނުކަން އުފަލާއެކު ފާހަގަކޮށްލަން. މިއަހަރުގެ ސްކޫލް ކެޑޭޓް އަދި ބޭންޑުގައި ގިނަ ދަރިވަރުންތަކެއް ބައިވެރިވެ ހަރަކާތްތެރިވެފައިވޭ. ސްކައުޓް، ގާލް ގައިޑް، ލިޓްލް މެއިޑް އަދި ކަބް ސްކައުޓްގެ ދަރިވަރުންނަށް ފަޔަ އެންޑް ސޭފްޓީއާއި ބެހޭގޮތުން މަޢުލޫމާތު ދިނުމުގެ ސެޝަންތަކާއި، ތަފާތު ކޭމްޕްތަކާއި، ތަފާތު ޕްރޮގްރާމްތަކުގައި ހިތްވަރާއި ސާބިތުކަމާއެކު ބައިވެރިވެފައިވޭ. އަދި ކޮންމެ އަހަރަކުވެސް އެމްއެންސީސީގެ އެހީތެރިކަމާއެކު ބާއްވަމުން އަންނަ ސްކޫލްގެ އަހަރީ ކެޑޭޓް ކޭމްޕްގައި 73 ދަރިވަރުން ބައިވެރިވެ، ތަމްރީނުތައް ފުރިހަމަކޮށްފައިވާކަން ވަރަށް ހާއްސަ ގޮތެއްގައި ފާހަގަކޮށްލަން. ހަމަ މިއަހަރު ކާފް ގިރިފުށީ ޓްރޭނިން ސެންޓަރުގައި ނޮވެމްބަރު 30ން ޑިސެމްބަރު 12އަށް ބޭއްވުނު 21 ވަނަ ގައުމީ ކެޑޭޓް ކޭމްޕްގައި މި ސްކޫލްގެ ކެޑޭޓުން ބައިވެރިވެ ކޭމްޕް ފުރިހަމަކޮށްފައިވޭ. 2019 ވަނަ އަހަރަކީ މި ސްކޫލްގެ 75 އަހަރު ފުރޭ އަލިމަސް ޔޫބީލް އަހަރަށް ވުމާއެކު ސްކޫލްގެ އެހާރާއި މިހާރުގެ ދަރިވަރުންނާއި ސްކޫލްގެ ހުރިހާ މުވައްޒަފުންނާއި ޓީޗަރުން ޝާމިލްވާހެން ކުލަގަދަ ހަރަކާތްތަކެއް ކުރިއަށް ގެންދެވިފައިވޭ. އެގޮތުން 2000އެއްހާ ބައިވެރިންނާއެކު ނުހަނު ކުލަގަދަ ޕެރޭޑަކާއި ގުރުއާން ހަތިމުކުރުމުގެ ޕްރޮގްރާމަކާއި، އަމީނިއްޔާ ގޯ ގްރީންގެ ނަމުގައި ހިންގުނު ސްކޫލް ފެހިކުރުމުގެ ޕްރޮގްރާމާއި، އަމީނިއްޔާ ޑައިމަންޑް ޖުބްލީ ރަންގެ ނަމުގައި ބޭއްވުނު ދުވުމުގެ އިތުރުން 75 އިޔާސް އޮފް ޗެލެންޖްގެ ނަމުގައި ބޭއްވުނު އާޓް އެންޑް ކްރާފްޓް އެގްޒިބިޝަނަކީ ފާހަގަކޮށްލެވޭ ހަރަކާތްތަކެއް. 2019 ވަނަ އަހަރު އޮގަސްޓް 1، 2 އަދި 3ގައި ސްކޫލާއި ޕީޓީއޭ ގުޅިގެން އަމީނީ އަލިމަސް ކާނިވާގެ ނަމުގައި ކާނިވަލެއް ކުރިއަށް ގެންދެވުނު. އަދި ހަމަ މިއަހަރު 2018 ވަނަ އަހަރުގެ އަހަރީ އިނާމު ދިނުމުގެ ޖަލްސާ 2019 ސެޕްޓެމްބަރު 22 ވީ އާދިއްތަ ދުވަހުގެ ރޭ ދަރުބާރުގޭގައި ކުރިއަށް ގެންދެވުނު. 2019 އޮގަސްޓް 5ގައި މި ސްކޫލުގެ ގްރޭޑް 10ގެ ޓްރެވަލް އެންޑް ޓޫރިޒަމް ކިޔަވަމުން ގެންދިޔަ 80 ދަރިވަރުން ތަޖުރިބާ ދަތުރެއްގައި ޕެރަޑައިސް އައިލެންޑް ރިސޯޓަށް ޒިޔާރަތްކޮށްފައިވޭ. އަދި ހެނދުނު ނާސްތާ ޕައިލެޓް ޕްރޮގްރާމް ރަސްމީކޮށް ފެއްޓުމަށްޓަކާ ކުލަގަދަ ރަސްމިއްޔާތެއް މި ސްކޫލްގައި ކުރިއަށް ގެންދެވިފައިވޭ. މި ސްކޫލްގެ ރަން ޔޫބިލް ހަރަކާތާއި ގުޅިގެން އުފެދިފައިވާ ޓްރަސްޓް ފަންޑުގެ ދަށުން 1995 ވަނަ އަހަރުން ފެށިގެން ކޮންމެ އަހަރަކުވެސް އަތޮޅުތެރޭގެ ގްރޭޑް 7 ނިންމާފައިވާ ދަރިވަރަކަށް މި ސްކޫލްގެ ގްރޭޑް 8ކުން 10އަކަށް ތައުލީމް ހާސިލް ކުރުމަށް ދެމުން އަންނަ ފުރުސަތު މުހައްމަދު އަމީން ސްކޮލަރޝިޕް އެވޯޑް މިއަހަރުގައިވެސް ކުރިއަށް ގެންދެވިފައިވޭ. 2019 ވަނަ އަހަރު އިންޓަރނޭޝަނަލް ފްރެންޑްޝިޕް ޑޭ ފާހަގަކުރުމުގައި މި ސްކޫލްގެ ދަރިވަރުންނާއި ބެލެނިވެރިން ބައިވެރިވެފައިވޭ. 2019 ވަނަ އަހަރު މިނިވަން ދުވަސް ފާހަގަކުރުމަށް ބޭއްވުނު ޕެރޭޑްގައި މި ސްކޫލްގެ ކެޑޭޓް އަދި ބޭންޑް ބައިވެރިވެފައިވޭ. އަދި ހަމަ މިއަހަރު އިންކްލޫސިވް އެޑިއުކޭޝަން އިތުރަށް ހަރުދަނާކުރުމުގެ ގޮތުން ރާއްޖޭގެ ސްކޫލްތަކަށް ފަންނީ އެހީތެރިކަން ފޯރުކޮށްދިނުމުގައި މި ސްކޫލްގެ ދެ މުދައްރިސުން ހަރަކާތްތެރިވެފައިވޭ. 2019 ވަނަ އަހަރު އޭޝިއަން ވިމެންސް އަންޑަރ 23 ވޮލީބޯލް ޗެމްޕިއަންޝިޕްގައި ޖުލައި 11ން 22އަށް މި ސްކޫލްގެ ދަރިވަރުން ބައިވެރިވެފައިވޭ. ހަމަ މިއަހަރު އިންޑިއާގެ ނިއުދިއްލީގައި ބޭއްވުނު ރިޕަބްލިކް ޑޭ ކޭމްޕްގަޔާއި ނޭޕާލްގައި ބޭއްވުނު އާމީ ޑޭ ކޭމްޕް 2019ގެ އިތުރުން ސްރީލަންކާގައި ބޭއްވުނު ހާމަން ލޫއިސް ޓްރޮފީ ޗެލެންޖް ކޭމްޕްގައިވެސް މި ސްކޫލްގެ ދަރިވަރުން ބައިވެރިވެފައިވޭ. 2019 ސެޕްޓެމްބަރު 3ކުން 8ކަށް 21 ވަނަ ނޭޝަނަލް ޕެޓްރޯލް ޓްރޭނިން ކޭމްޕްގައި މި ސްކޫލްގެ 12 ގައިޑުން ބައިވެރިވެފައިވޭ. އަދި މިއަހަރު މި ސްކޫލްގެ ސްޓޫޑެންޓް ކައުންސިލްގައި ހިމެނޭ 101 ދަރިވަރުން ލީޑަޝިޕް ކޭމްޕެއް ސްކޫލާއި އެމްއެންޑީއެފް ގުޅިގެން ކުރިއަށް ގެންދެވިފައިވޭ. ޓީޗަރުންގެ ގުޅުމުން އިންތިޒާމްކޮށްގެން ބޭއްވުނު ހޭންޑްބޯޅަ މުބާރާތުގައި މި ސްކޫލްގެ ޓީޗަރުންނާއި މުވައްޒަފުންގެ ޓީމެއް ބައިވެރިވެފައިވޭ. ޓީޗަރުންނަށް ހާއްސަކޮށްގެން ކޮންމެ އަހަރަކުވެސް ކުރިއަށް ގެންދިއުމަށް ހަމަޖެހިފައިވާ ޕްރޮފެޝަނަލް ޑިވެލޮޕްމަންޓް ޕްރޮގްރާމް 2019ގައިވެސް ވަރަށް ކާމިޔާބު ކަމާއެކު ސްކޫލްގައި ކުރިއަށް ގެންދެވުނު. ދަރިވަރުންގެ ކިބާގައި ތަފާތު ސިފަތައް އަށަގެންނެވުމަށްޓަކާ އެކި ޖަމިއްޔާތަކުގެ ތެރެއިން ވެސް ހަރަކާތްތަކެއް ކުރިއަށް ގެންދެވުނު. އަދި މީގެ އިތުރުން ތަފާތު ދުވަސްތައް ކުލަގަދަ ގޮތެއްގައި ފާހަގަކުރެވިފައިވާނެ. މީގެ ތެރޭގައި ދިވެހި ބަހުގެ ދުވަހާއި، އޯޓިޒަމް ދުވަހާއި، ޑައުން ސިންޑްރޯމް ދުވަހާއި، ދުނިޔޭގެ ކެންސަރު ދުވަސް ފަދަ ދުވަސްތައް ފާހަގަކޮށްފައިވާކަން ފާހަގަކޮށްލަން. ސްކޫލްގެ މެނޭޖްމަންޓާއި ޕީޓީއޭ ގުޅިގެން ސްކޫލްގައި ކަޕްކޭކް ދުވަހެއް ކުރިއަށް ގެންދެވުނު. މީގެ އިތުރުން ކުޑަކުދިންގެ ދުވަސް ވަރަށް ހާއްސަ ހަރަކާތްތަކަކާއެކީގައި ފާހަގަކުރެވިފައިވޭ. ގުރުއާން ކްލަބްގެ ހަރަކާތްތައް މުޅި އަހަރު ދުވަހަށް ބަހާލައިގެން މެދުކެނޑުމެއް ނެތި ކުރިއަށް ގެންދެވުނު. މި ކްލަބްގެ ދަރިވަރުން ތަފާތު މުބާރާތްތަކުގައި ވާދަކޮށް، ފަޚުރުވެރި ކާމިޔާބީތަކެއް ހާސިލްކޮށްފައިވާކަން މި ފުރުސަތުގައި ފާހަގަކޮށްލަން. އަމީނިއްޔާ ކުދިންނަކީ ތިމާވެއްޓަށް ލޯބިކުރާ، ތިމާވެއްޓަށް އަހުލުވެރި ކުދިންތަކަކަށް ހެދުމަށްޓަކާ ރީފް ކްލަބްގެ ފަރާތުން ގިނަ ހަރަކާތްތަކެއް ކުރެވިފައިވޭ. އެގޮތުން ރީފް ކްލަބްގެ ދަރިވަރުން ބައެއް ޖަމިއްޔާތަކުން ކުރިއަށް ގެންދެވުނު ގަސް އިންދުމާއި މާލެ ސާފުކުރުން ފަދަ އިޖްތިމާޢީ ހަރަކާތްތަކުގައި އަމަލީ ގޮތުން ބައިވެރިވެފައިވޭ. ހަމަ އެހެންމެ ޔުނެސްކޯ ކްލަބްގެ ފަރާތުން ބާއްވަމުން އަންނަ އަމީނިއްޔާ މޮޑެލް ޔުނެސްކޯ ކޮންފަރެންސް 2019 ވަނަ އަހަރުގައިވެސް ވަރަށް ކާމިޔާބު ކަމާއެކު ކުރިއަށް ގެންގޮސްފައިވޭ. ހަމަ މިއަހަރު ގައުމީ ވާހަކަދެއްކުމުގެ މުބާރާތުގައި ދެ އުމުރުފުރައެއްގައި ބައިވެރިވެފައިވޭ. އަދި އިންޓަހައުސް ޑްރާމާ މުބާރާތާއި ވާހަކަދެއްކުމުގެ މުބާރާތް ވަރަށް ފޯރިއާއެކު ކުރިއަށް ގެންދެވިފައިވޭ. މިހާރު ތި ފެނިވަޑައިގަންނަވަނީ 2019 ވަނަ އަހަރު އަމީނިއްޔާ ސްކޫލަށް ލިބިފައިވާ ކާމިޔާބީތައް. އަމީނިއްޔާ ސްކޫލްގެ މުވައްޒަފުންނާއި ދަރިވަރުން ވަނީ އިޖްތިމާޢީ އެކި ކަންކަމުގައި ބައިވެރިވެފަ. އެގޮތުން ކެޑޭޓް، ސްކައުޓް އަދި ގައިޑުގެ ދަރިވަރުން ވަނީ މުޖުތަމަޢުގައި ހިނގި ތަފާތު އިޖްތިމާޢީ ޕްރޮގްރާމްތަކުގައި ބައިވެރިވެ އެހީތެރިކަން ފޯރުކޮށްދީފަ. ސްކޫލްގެ މުވައްޒަފުންނާއި ބެލެނިވެރިންގެ ގުޅުން ބަދަހިކުރުމުގެ މަޤްޞަދުގައި ސްކޫލްގެ ޕީޓީއޭއިން އިސްނަގައިގެން ކުރިއަށް ގެންދެވުނު ހޭންޑްބޯޅަ މުބާރާތް ވެގެން ގޮސްފައިވަނީ ޓީޗަރުންނާއި ބެލެނިވެރިންގެ އިޖްތިމާޢީ ގުޅުން ބަދަހިކުރުމަށް ހުޅުވިގެންދިޔަ ފުރުޞަތަކަށް. އަމީނިއްޔާ ސްކޫލްގެ ބެލެނިވެރިންގެ އިތުރުން މުޖުތަމަޢުގެ އެހެން ފަރާތްތައްވެސް ތަފާތު ނުކުޅެދުންތެރިކަމަށް އަހުލުވެރިކުރުމަށްޓަކާ އިންކްލޫސިވް ސަޕޯޓް ޔުނިޓްގެ މުދައްރިސުން ސެޝަންތައް ނަންގަވާ ދެއްވާފައިވޭ. ހަމަ އެހެންމެ އެންއައިއީގެ ޓީޗަރ އެކްސްޗޭންޖް ޕްރޮގްރާމްގެ ދަށުން އެކި ސްކޫލްތަކަށް ވަނީ އެހީތެރިކަން ފޯރުކޮށްދެއްވާފަ. 2019 ވަނަ އަހަރުގައި އަމީނިއްޔާ ސްކޫލްގަ ތިއްބެވީ ޖުމްލަ 212 މުވައްޒަފުން. އެއީ ސްކޫލްގެ އެންމެ އިސްވެރިޔާ އަލްފާޟިލާ ނާޒްލީން ވާފިރުގެ އިތުރުން ދެ ޑެޕިއުޓީ ޕްރިންސިޕަލުންނާއި 16 ލީޑިން ޓީޗަރުން. ތި ފެނިވަޑައިގަންނަވާ އަދަދުތަކަށް ޓީޗަރުންނާއި އިދާރީ މުވައްޒަފުން އަދި ސަޕޯޓް ސްޓާފުން މި ސްކޫލްގަ މަސައްކަތް ކުރައްވާފައިވޭ. 2019 ވަނަ އަހަރު ސްކޫލްގައި ދެވޭ ތައުލީމްގެ ފެންވަރު ރަނގަޅުކުރުމަށްޓަކާ ތަފާތު ހަރަކާތްތަކެއް ކުރިއަށް ގެންދެވުނު. އެގޮތުން މިނިސްޓްރީ އޮފް އެޑިއުކޭޝަނާއި މޯލްޑިވްސް ޕޮލިސް ސަރވިސް އަދި މިނިސްޓްރީ އޮފް ޖެންޑަރ، ފެމިލީ އެންޑް ސޯޝަލް ސަރވިސަސް އާއި ޖުވެނައިލް ޖަސްޓިސް ޔުނިޓް އަދި ސޮސައިޓީ ފޯ ހެލްތް އެޑިއުކޭޝަން ގުޅިގެން ސްކޫލްތަކުގައި ކައުންސިލަރުންނަށް 2019 ޖެނުއަރީ 20ން 24އަށް ބޭއްވުނު ވަރކްޝޮޕްގައި މި ސްކޫލްގެ ކައުންސިލަރ ވަނީ ބައިވެރިވެފަ. ހަމަ މިއަހަރު މިނިސްޓްރީ އޮފް އެޑިއުކޭޝަނުން އިންތިޒާމްކޮށްގެން ސްކޫލްތަކުގެ އިސްވެރިންނަށް 2019 ފެބްރުއަރީ 16 އަދި 17ގަ ބޭއްވުނު މަހާސިންތާގައި މި ސްކޫލްގެ ޕްރިންސިޕަލް ބައިވެރިވެލައްވާފައިވޭ. މިނިސްޓްރީ އޮފް އެޑިއުކޭޝަނާއި ސޮސައިޓީ ފޯ ހެލްތް އެޑިއުކޭޝަން ގުޅިގެން މާޗް 25ގައި ކުރިއަށް ގެންދިޔަ ސުޕަވިޒަން ސެޝަންގައި މި ސްކޫލުން ބައިވެރިވެފައިވޭ. ޑިޕާޓްމަންޓް އޮފް އިންކްލޫސިވް އެޑިއުކޭޝަން ރާވައިގެން ކުރިއަށް ގެންދިޔަ އައިއީޕީ ރިވިއު ވަރކްޝޮޕްގައި މި ސްކޫލްގެ ދެ މުދައްރިސުން ބައިވެރިވެފައިވޭ. 2019 ޖުލައި 29 ހޯމަ ދުވަހު މިނިސްޓްރީ އޮފް އެޑިއުކޭޝަނާ ޕީސް ފައުންޑޭޝަން ގުޅިގެން ބޭއްވުނު ލައިފް ސްކިލް ވަރކްޝޮޕްގައި މި ސްކޫލުން ބައިވެރިވެފައިވޭ. 2019 އޮކްޓޫބަރ 19އިން ނޮވެމްބަރ 2އަށް ހިންގުނު ކަރިކިއުލަމް ބޭންޑް އެސެސްމަންޓް ޕްރޮގްރާމްގައި މި ސްކޫލުން ބައިވެރިވެ ތަމްރީން ހޯދާފައިވޭ. އަދި ޑިޕާޓްމަންޓް އޮފް އިންކްލޫސިވް އެޑިއުކޭޝަނުން ބޭއްވުނު ސެން ޓީޗަރ އެކްސްޗޭންޖް ޕްރޮގްރާމްގައި މި ސްކޫލުން ބައިވެރިވެފައިވޭ. މިނިސްޓްރީ އޮފް އެޑިއުކޭޝަނުން އޯޓިޒަމަށް ހާއްސަކޮށްގެން ބޭއްވުނު އިންކްލޫސިވް ވަރކްޝޮޕްގައި މި ސްކޫލްގެ އިންކްލޫސިވް ސަޕޯޓް ޔުނިޓްގެ ދެ މުދައްރިސުން ބައިވެރިވެފައިވޭ. ދަރިވަރުންނަށް ދެވޭ ތައުލީމަކީ ފެންވަރު ރަނގަޅު ތައުލީމަށް ހެދުމަށްޓަކާ މުވައްޒަފުންނަށް ހިންގުނު ޕްރޮފެޝަނަލް ޑިވެލޮޕްމަންޓް ދުވަސްތަކުގެ އިތުރުން ދަރިވަރުން ދީނީ ގޮތުން ހޭލުންތެރިކޮށް، ދަރިވަރުންގެ ދީނީ އަގީދާ ވަރުގަދަ ކުރުމަށް ދަރުސްތަކެއް ކުރިއަށް ގެންދެވުނު. ސްކޫލް ނިންމާ އެއް ގްރޭޑުން އަނެއް ގްރޭޑަށް ބަދަލުވެގެންދާ ދަރިވަރުންނަކީ، އެ ދަރިވަރުންނަށް ހާސިލްވަން ޖެހޭ ލަނޑުދަނޑި ހާސިލްވެގެން ބަދަލުވާ ދަރިވަރުންނަށް ހެދުމަށްޓަކާ ކިޔަވާދިނުން ހަރުދަނާ ކުރެވުން. އެގޮތުން ސްކޫލް ނިންމާ ދަރިވަރުންގެ 60% ދަރިވަރުންނަކީ ފަސް މާއްދާއިން ފާސްވާ ދަރިވަރުންނަށް ހެދުމަށްޓަކާ ހާއްސަ ކްލާސްތަކާއި ސްޓަޑީ ކޭމްޕްތައް ރާވާ އިންތިޒާމްކޮށް ކުރިއަށް ގެންދެވުނު. 2019 ވަނަ އަހަރު އަމީނިއްޔާ ސްކޫލަށް ސަރުކާރުން ދެއްވާފަ ވަނީ 40,019,760 ރުފިޔާ 39 ލާރި. 2019 ވަނަ އަހަރުގަ އަމީނިއްޔާ ސްކޫލްގަ ކިޔަވަމުން ގެންދިޔައީ ވަރަށް ފުރިހަމަ ބިނާކުރެވިފައިވާ އަށް ފަންގިފިލާގެ އިމާރާތެއްގަ. މި އިމާރާތުގެ ކްލާސްރޫމްތަކަކީ ތަނަވަސް ކްލާސްރޫމްތަކަށް ވުމުން ދަރިވަރުންގެ އުނގެނުމަށް ލިބިގެންދާ ނުހަނު ފަހި ފުރުސަތެއް. ސްކޫލްގެ ޕީޓީއޭން ހަރަދު ކުރައްވައިގެން ކްލާސްރޫމްތަކުގައި ސޮފްޓް ބޯޑް ބެހެއްޓުމުގެ އިތުރުން، ސްކޫލްގެ ބައެއް ކްލާސްރޫމްތަކުގައި ޓީވީ ހަރުކުރެވިފައިވޭ. މީގެ އިތުރުން ވެސް ސްކޫލްގެ ތަފާތު އެކި ކަންކަމުގައި ޕީޓީއޭގެ އެހީތެރިކަން ނުހަނު ފުރިހަމައަށް ލިބިފައިވޭ. 2019 ވަނަ އަހަރު އަމީނިއްޔާ ސްކޫލުން ވަނީ އެސްއެސްސީ އަދި އޯލެވެލް އިމްތިހާނުން ވަރަށް ފަހުރުވެރި ކާމިޔާބީއެއް ހާސިލްކޮށްފަ. އެގޮތުން އޯލެވެލް އަދި އެސްއެސްސީ އިމްތިހާންގަ މި ސްކޫލްގެ 197 ދަރިވަރުން ބައިވެރިވެފައިވާއިރު، ފަސް މާއްދާއިން 69.9% ދަރިވަރުން ފާސްވެފައިވާކަން ވަރަށް އުފަލާއެކު ފާހަގަކޮށްލަން. އަދި ހަމަ އެހެންމެ ބީޓެކް ހޮސްޕިޓާލިޓީ މާއްދާއިން ބައިވެރިވި ދަރިވަރުންގެ 86% ފާސްވެފައިވާކަން ވެސް މި ފުރުސަތުގައި އުފަލާއެކު ފާހަގަކޮށްލަން. 2019 ވަނަ އަހަރު ގަދަ 10ގަ މި ސްކޫލްގެ 32 ދަރިވަރުން ހިމެނި، ހަ ދަރިވަރަކަށް ނުވަ ބްރިލިއަންސް އެވޯޑް ލިބިފައިވުމަކީ، އަމީނިއްޔާ ސްކޫލަށް ލިބިގެންދާ ނުހަނު މަތިވެރި ފަހުރަކާއި ޝަރަފެއް. ވަކިން ހާއްސަ ގޮތެއްގަ މި ސްކޫލްގެ ދެ ދަރިވަރުން ކަމަށްވާ މަރިޔަމް ޖަނާ ޖިނާން އަދި އީމާން ޝަހީލް ޖަލީލް އަށް މާއްދާއިން އޭ ސްޓާ ހޯދާ ސްކޫލްގެ ނަން ވަނީ ވިދުވާލާފަ. ގައުމު ތަރައްގީކޮށް އާރާސްތުކުރުމުގަ ތައުލީމީ ދާއިރާއަކީ މުހިއްމު ދާއިރާއެއް ކަމަށް ބައްލަވާ، ދާއިރާގެ ތަރައްގީއަށްޓަކާ ދެއްވަވާ އަހައްމިޔަތާއި، އަދުގެ ކިޔަވާ ކުދިންނަށް ދެއްވާ އަގުހުރި ނަސޭހަތާއި، ބަހައްޓަވާ ގާތްކަމަށްޓަކާ، ރާއްޖޭގެ އިއްޒަތްތެރި ރައީސުލްޖުމްހޫރިއްޔާ އަލްފާޟިލް އިބްރާހިމް މުހައްމަދު ޞާލިޙަށް މާމެލާމެލީގެ ގުލްދަސްތާއަކުން ޝުކުރު ވެދުން ކުރަން. ހުރިހާ ކުދިން ޝާމިލްކޮށްގެން އުނގަންނާދެމުންދާ ސިޔާސަތުގެ ދަށުން އަމީނިއްޔާ ސްކޫލްގެ ކަންކަން ގާތުން ބައްލަވާ ދެއްވާ މަދަދާއި އެހީތެރިކަމަށްޓަކާ މިނިސްޓަރ އޮފް އެޑިއުކޭޝަން ޑޮކްޓަރ އައިޝަތު އަލީއަށް ވެސް ޝުކުރު ބަރުތީލަ ކުރަން. ހަމަ އެހެންމެ 2019 ވަނަ އަހަރު މިނިސްޓްރީ އޮފް އެޑިއުކޭޝަންގެ އިއްޒަތްތެރި މިނިސްޓަރ އަދި މިނިސްޓްރީގެ އިސްވެރިންނާއި މުވައްޒަފުން ދެއްވި އެހީތެރިކަމަށްޓަކާ ވަރަށް ހާއްސަ ޝުކުރެއް ދަންނަވަން. ސްކޫލަށް ތަފާތު ގޮތްގޮތުން އެހީތެރިވެ ދެއްވި ސްކޫލްގެ ޕީޓީއޭއަށް ވެސް ނުހަނު އިހުލާސްތެރިކަމާއެކު ޝުކުރު ދަންނަވަން. ސްކޫލަށް ދިމާވި ކޮންމެ ކަމެއްގައިވެސް އެންމެ ފުރަތަމަ މަދަދާއި އެހީތެރިކަން ލިބިފައި ވަނީ ސްކޫލްގެ ލޮބުވެތި ބެލެނިވެރިންގެ ފަރާތުން. އެހެންކަމުން 2019 ވަނަ އަހަރު ލޮބުވެތި ބެލެނިވެރިންގެ ފަރާތުން ލިބުނު އެހީތެރިކަމާއި އެއްބާރުލުމަށްޓަކާ ތިޔަ ލޮބުވެތި ބެލެނިވެރިންނަށް ނުހަނު އިހުލާސްތެރިކަމާއެކު ޝުކުރު ދަންނަވަން. ތައުލީމު ފޯރުކޮށްދޭ ތައުލީމީ ހިޔާވައްސެއްގައި އެންމެ މުހިއްމު އެއްބަޔަކީ އެ ސްކޫލެއްގެ މަސައްކަތްކުރާ ސްކޫލްގެ މެނޭޖްމަންޓާއި ހީވާގި މުދައްރިސުން. ވުމާއެކު ސްކޫލްގައި މަސައްކަތްކުރެއްވި އެންމެހާ މުދައްރިސުންނަށް އިޚްލާޞްތެރި ޝުކުރެއް ދަންނަވަން. އަދި ހަމަ އެހެންމެ ސްކޫލްގެ ކަންތައްތައް ފުރިހަމައަށް ރާވާ އިންތިޒާމްކޮށް ހިންގުމުގައި ސްކޫލްގެ އިދާރީ މުވައްޒަފުންނާއި ސަޕޯޓް ސްޓާފުންގެ ފަރާތުން ލިބުނު އެހީތެރިކަން ފާހަގަކޮށް، އެފަރާތްތަކަށް ވެސް ނުހަނު މަތިވެރި ޝުކުރެއް ދަންނަވަން. ބަވަނަވެފައިވާ މި ދުނިޔެއަށް ލޯހުޅުވިފައިވާ ޒިންމާދާރު، ގައުމަށް ބޭނުންތެރި، ދީނާއި ގައުމުދެކެ ލޯބިވާ ދަރިވަރުންތަކެއް އުފައްދާދީ، ތައުލީމީ ބިނާއެއް ގޮތުގައި އަމީނިއްޔާ ސްކޫލް ދެމިހުރުމަކީ އަޅުގަނޑުމެންގެ އަޒުމް. މިކަމަށްޓަކާ މާތް ﷲ އަޅުގަނޑުމެން އެންމެނަށް ހެޔޮ ވިސްނުމާއެކު މަސައްކަތްކުރުމުގެ ކުޅަދާނަކަން މިންވަރު ކުރައްވާށި. އާމީން. އާދެ، ދެން ކުރިއަށް އޮތީ 2019 ވަނަ އަހަރު އަމީނިއްޔާ ސްކޫލުން ތައުލީމް ހާސިލްކުރި ދަރިވަރުންގެ ތެރެއިން އިނާމު ލިބޭ ދަރިވަރުންނަށް އިނާމާ ހަނދާނީ ލިޔުން ހަވާލުކޮށްދެއްވުން. އެހެންކަމުން އެ ދަރިވަރުންގެ ނަންތައް އިއުލާން ކޮށްދެއްވުމަށް އަޅުގަނޑު މި ދަންނަވާލަނީ ލީޑިން ޓީޗަރ ޝަތުރަތް ޝާކިރަށް. Prize winners of grade 9. I now call upon Mr. Ahmed Riyaz, State Minister for Ministry of Education, to award the prize winners. General Proficiency and Subject Prize in English and Mathematics, 9S2, Ahmad Mijwal Nawaz. General Proficiency and Subject Prize in Islam, 9S2, Amnat Ana Naseem. Subject Prize in Islam, 9S2, Amnat Zain Ahmad. Subject Prize in Islam, 9S2, Ina Ali Rauf. Subject Prize in Mathematics, 9S2, Mariam Malha Riaz. Subject Prize in Islam, 9S2, Mariam Shuni Shaz. Honor listed and subject prize in Islam, Mathematics, Chemistry and Travel and Tourism, 9S2, Mariam Yamana Ramiz. Subject prize in Mathematics and Chemistry, 9S2, Sara Muhammad Wahid. Subject prize in Islam, 9B3, An Muhammad Zuhair. Subject prize in Islam, Mathematics and Accounts, 9B3, Aishat Ishal Ahmad Mujtaba. Subject prize in Islam and Mathematics, 9B3, Aishat Jana Afif. Subject prize in Islam, English and Accounts, 9B3, Amira Muhammad Didi. Subject prize in Islam, 9B3, Ibrahim Mausum Muhammad. Subject prize in Islam, 9B3, Khadijat Nazaha Hussain. Subject prize in Mathematics, 9B3, Luma Muhammad Ibrahim. Subject prize in Islam, 9B3, Riya Abdul Rashid. Subject prize in Islam and English, 9S4, Aishat Ibana Rashid. Subject prize in English, 9S4, Aishat Uyun Lutfi. Subject prize in Islam, 9S4, Aminat Aika Ibrahim. Honor listed and subject prize in Islam, Mathematics, Chemistry and Computer Science, 9S4, Aminat Ishran Ismail. Subject prize in Islam, 9S4, Fatmat Huma Hussain. General Proficiency, 9S4, Hussain Main. Subject prize in Computer Science, 9S4, Muhammad Ayan Ali. General Proficiency and Subject Prize in Computer Science, 9S4, Yakshita Yagna Siri Pujala. Progress Prize, 9S4, Usaida Ahmad. Subject Prize in Islam, 9B5, އާޝިދް ޒަހާ ޒަހީން. General Proficiency and Subject Wise in Islam and English, 9B5, ފާތިމަތު ރަޝާ ޢަބްދުލް ރައްޒާޤް. Subject Wise in Islam, 9B5, ޙައްވާ ހަނާ ޙަސަން ޒަރީރް. General Proficiency and Subject Wise in Islam, 9S6, އަޙްމަދު އަބްސަލް މުޙައްމަދު. General Proficiency and Subject Wise in Islam, English and Mathematics, 9S6, އަޙްމަދު ޒާހް ވަދީފް. Subject Wise in English, 9S6, އާޝިދް ފާލިހާ ފަޔާޒް. General Proficiency, 9S6, އާޝިދް ޔުމްނު ނަސީމް. General Proficiency and Subject Wise in English, 9S6, އާމިނަތު ލުލްވާ އިބްރާހީމް. Honor Listed and Subject Wise in Islam, English, Mathematics and Chemistry, 9S6, ފާތިމަތު އިބާ ޙަފީޒް. General Proficiency and Subject Wise in English and Marine Science, 9S6, މުޙައްމަދު ރައިޝާން އިބްރާހީމް. Subject Wise in Islam, 9S6, ޞަބާ ޢަލީ މުޙައްމަދު. General Proficiency, 9S8, އާޝިދް މާޝާ މުޙައްމަދު. Subject Wise in Islam, 9S8, ފާތިމަތު ޔޫހާ އަޙްމަދު. General Proficiency and Subject Wise in Islam, 9S9, އިބާ އިބްރާހީމް. Subject Wise in Computer Science, 9S9, މުޙައްމަދު ރާއިފް. Congratulations, prize winners. Thank you, sir. Now I call upon leading teacher Aisha Sultana to announce the prize winners of grade 10. Awarding the prize winners of grade 10, batch 1. I now call upon Madam Fatmat Nasir, Minister of State for Education, to award the prize winners. Distinction Award, 10AS1, މައިހާ މުޙައްމަދު އިބްރާހިމް. Honor listed class prize, subject prize in history and geography, and distinction award, 10AS1, ފާތިމަތު ޒައިނާ ނައީމް. Progress Prize and Distinction Award, 10AS1, މައިހާ އަލީ މޫސާ. Progress Prize and Distinction Award, 10AS1, މަރިޔަމް މިޝްކާ މިރާޒް. Distinction Award, 10S2, އާމިނަތު ނޫރު ޝަރީފް. General Proficiency and Distinction Award, 10S2, އައިޝާ ލީން ޝާޒިލް. Honor Listed and Distinction Award, 10S2, އައިޝަތު ޕުޔާމް ހަނީފް. Honor Listed Class Prize and Distinction Award, 10S2, އައިޝަތު ރައިފާ ނަސީމް. Distinction Award, 10S2, އައިޝަތު ޝަފާތު ސުއޫދު. General Proficiency and Distinction Award, 10S2, އައިޝަތު ޝައިހާ ސުވާދު. Distinction Award, 10S2, އައިޝަތު ޝަރާ ސައީދު. General Proficiency and Distinction Award, 10S2, އައިޝަތު ޒުކާ އަފްޒަލް. Honor Listed and Distinction Award, 10S2, އާމިނަތު މާހާ ހަސަން. General Proficiency Subject Prize in English and Distinction Award, 10S2, ފާތިމަތު އަމާނީ އިބްރާހިމް. General Proficiency and Distinction Award, 10S2, ފާތިމަތު ހަނާން މުޙައްމަދު. Distinction Award, 10S2, ފާތިމަތު އިބާ އީސާ. Honor Listed Subject Prize in Physics and Biology and Distinction Award, 10S2, AP ހަރިޝްމާ. General Proficiency and Distinction Award, 10S2, ހަދީޖާ އިނާން. General Proficiency and Distinction Award, މަރިޔަމް މަހާ މުޙައްމަދު. Honor Listed and Distinction Award, 10S2, މަރިޔަމް ރަމްޝާ އަޙްމަދު. Honor Listed and Distinction Award, 10S2, މަރިޔަމް ޝައިނާ ޢަބްދުއް ރައްޒާޤް. Distinction Award, 10S2, މަރިޔަމް ޒިހުނީ. General Proficiency and Distinction Award, 10S2, އައިލީން އިބްރާހިމް. Honour Listed Subject Prize in Chemistry and Distinction Award, 10S2, ޝިނާ އަޝްރަފް. Distinction Award, 10S2, ތިހުނާން އިބްރާހިމް ޒުހޭލް. General Proficiency and Distinction Award, 10S2, އާމިނަތު އަނަމް އަފީފް. Distinction Award, 10S2, އީން އަޙްމަދު. Distinction Award, 10S2, އައިނީ އަޙްމަދު ޝަރީފް. Distinction Award, 10B3, އައިޝަތު ހާލާ ނަޒްމީ. General Proficiency and Distinction Award, 10B3, އައިޝަތު މާޔާ ޝަހީދު. Honour Listed and Distinction Award, 10B3, އައިޝަތު އުޝްނާ އިޔާޒް. General Proficiency and Distinction Award, އާމިނަތު މަލްހާ މުޙައްމަދު. Congratulations, prize winners. Thank you, madam. Awarding the prize winners of grade 10, batch 2. I now call upon Mr. Ahmad Ali, Permanent Secretary, Ministry of Education, to award the prize winners. General Proficiency and Distinction Award, ފާތިމަތު އިފާޝާ ނަޖާ. Distinction Award, 10B3, އިޖާޒަތު ހަމޫދާ ޢަބްދުﷲ. Distinction Award, 10B3, މަރިޔަމް ޝައިހާ ޝަފީޤް. General Proficiency and Distinction Award, 10B3, ރާނިޔާ އަގްލީމް. Distinction Award, 10B3, ރަޔާހީން މުބާރަކް. Distinction Award 10B3, ސުހާ އިބްރާހިމް. Progress Prize and Distinction Award 10S4, އައިނާ އައިމަން ރަޝީދު. General Proficiency and Distinction Award 10S4, އައިޝަތު ފަރިހާ ޖަމާލް. Distinction Award 10S4, އާމިނަތު ޒާޔާ މަމްޝޫގް. Distinction Award 10S4, އަމްތާ ޝަރީފް. Distinction Award 10S4, ފާތިމަތު ޒަހޫ މުތީއު. Distinction Award 10S4, ހުދާ ރަޝީދު. Distinction Award 10S4, މަރިޔަމް ދީނާ ވަސީމް. Honor listed class prize, subject prize in English and distinction award, 10S4, މަރިޔަމް ޖަނާ ޖިނާން. Distinction Award 10S4, މަރިޔަމް ނޫހަތު މުޙައްމަދު. Progress Prize 10S4, މަރިޔަމް ރަފްހާ ރަޝީދު. Progress Prize 10S4, ނައުޝީން ނާއިފް ސަލީމް. General Proficiency and Distinction Award 10B5, އުލާ އަލީ. General Proficiency and Distinction Award 10B5, އައިޝަތު އީނާސް. Honor listed class prize, subject prize in Mathematics, Accounts and Computer Science and Distinction Award 10B5, އާމިނަތު ރައިޝާ. General Proficiency and Distinction Award 10B5, އީނާސް އަޙްމަދު. General Proficiency and Distinction Award 10B5, ފާތިމަތު ތައުބާ ހާނިފް. Progress Prize and Distinction Award 10S6, އައިޝަތު އިލާނާ އިބްރާހިމް. Distinction Award 10S6, އާމިނަތު ދީނާ ރަޝީދު. Progress Prize and Distinction Award 10S6, ހައްވާ އީނާސް ހާތިމް. General Proficiency and Distinction Award 10S6, ޔުސްރާ އަބްދުލް ނާސިރު. Class Prize, Subject Prize in Computer Science and Distinction Award 10S6, މަރިޔަމް މަލާކް ހުސެން ރަޝީދު. Distinction Award, 10S6, ފާތިމަތު ނަޒާހާ އަބޫބަކުރު. Distinction Award, 10BT7, ދާނިޔާ އަދްހަމް ފަޔާޒް. Congratulations, prize winners. Thank you, sir. Next, leading teacher Aishat Nirasha will announce the prize winners of uniform activities. Thank you, leading teacher Sultana. Prize winners of uniform activities. I now call upon Madam Niumat Shafiq, Chief Commissioner of Maldives Girl Guide Association and Children's Ombudsperson, to award the prize winners. Guide with the best academic performance, grade 9, 9S2, Mariam Yamna Ramiz. Guide with the best academic performance, grade 10, and best all-round guide, 10S2, Aishat Shaiha Suad. Cadet with the best academic performance, grade 9, 9S6, Muhammad Raishan Ibrahim. Cadet with the best academic performance, grade 10, 10S2, Aminat Maha Hassan. Best all-round cadet, 10S4, Mariam Shani Rashid. Bands girl with the best academic performance, grade 9, 9B3, Aishat Ishal Ahmad Mujtaba. Bands girl with the best academic performance, grade 10, and best all-round bands girl, 10S4, Fatmat Zahu Mutiu. Scout with the best academic performance, grade 9, 9B5, Fatmat Rasha Abdul Razzaq. Best all-round scout, 10B3, Aishat Jaisha. ޝުކުރިއްޔާ ލީޑިން ޓީޗަރ ނިރާޝާ. އިނާމްތައް ހާސިލްކުރި ހުރިހާ ދަރިވަރުންނަށް ތަހުނިޔާ. އާދެ، މި ޖަލްސާގެ ޝަރަފްވެރި މެހެމާނެއްގެ ހައިސިއްޔަތު މިރޭ ދަރިވަރުންނާ މުހާތަބު ކުރައްވާ އިއްޒަތްތެރި މެމްބަރު ޖީހާން މަހްމޫދަކީ، އިންސާނިއްޔަތަށް ޚިދުމަތްކުރުމުގެ ތަފާތު ޖަމިއްޔާ ޖަމާއަތްތަކުގަ މިހާރުވެސް މަސައްކަތް ކުރެއްވުމުގަ ދެމިހުންނެވި ގާބިލް ޝަހުސިއްޔަތެއް. ޚިދުމަތުގެ ލިސްޓު ވަރަށް ދިގު ކަމުގަ ދަންނަވާލަން ޖެހޭ ޚިދުމަތްތެރިއެއް. އެހެން ނަމަވެސް، އެކަމަނާގެ ދުވަހުގެ އަވަދިނެތް ތާވަލުން ވަގުތުކޮޅެއް ހުސްކޮށްލަ ދެއްވާ، މި ރަސްމިއްޔާތުގަ ބައިވެރިވެވަޑައިގެން ދެއްވާ ކަމީ މި ބައްދަލުވުމަށް ލިބިގެން ދިޔަ އިތުރު ފުރިހަމަ ކަމެއް. އަމީނިއްޔާ ސްކޫލްގެ ދަރިވަރުންނާ މެދު ބެހެއްޓެވި ގާތްކަން ހާމަކޮށްދޭ ކަމެއް. ކުރިއަށް އޮތީ ޝަރަފްވެރި މެހެމާންގެ ވާހަކަފުޅު ދެއްކެވުން. އެހެންކަމުން ވަރަށް އަދަބުވެރިކަމާ އިޙްތިރާމާއެކު މި ދަންނަވާލަނީ މިރޭގެ ޝަރަފްވެރި މެހެމާން ހިންނަވަރު ދާއިރާގެ އިއްޒަތްތެރި މެމްބަރު ޖީހާން މަހްމޫދަށް. ޝަރަފްވެރި މެހެމާންގެ ވާހަކަފުޅަށްފަހު، ސްކޫލްގެ މަތީ ދަރަޖައިގެ ވަނަތަކަށް އިނާމް ލިބޭ ދަރިވަރުންގެ ނަންތައް އިއުލާން ކުރުމާ، ހަނދާނީ ލިޔުމާ އެވޯޑް ދިނުން އޮންނާނެ ވާހަކަވެސް ދަންނަވާލަން. ބިސްމިއްލާހިއްރަޙްމާނިއްރަޙީމް. އެންމެހާ ޙަމްދު ސަނާ ޙައްޤުވެގެން ވަނީ، ޢިލްމުގެ ވާހަކަ ކީރިތި ޤުރުއާނުގަ ތަކުރާރުކޮށް އެކި ފަހަރު މަތިން ތަކުރާރު ކުރެއްވި ﷲ ސުބްޙާނަހޫ ވަތަޢާލާއަށް. ޞަލަވާތާއި ސަލާމް ލެއްވުން އެދި ދުޢާ ކުރަނީ، ޢިލްމުގެ އަލީގަ ހެޔޮ ޢަމަލު ކުރުމަށް އުނގަންނަވައިދެއްވި ކީރިތި ރަސޫލާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަށް. މި ޞަލަވާތާއި ސަލާމްގަ އެކަލޭގެފާނުގެ އާލް އަޞްޙާބުން ޝާމިލް ކުރަން. ސްކޫލްގެ ޕްރިންސިޕަލް މެޑަމް ނާޒްލީ، އަމީނިއްޔާގެ މެނޭޖްމަންޓްގެ އިސްވެރިން، ޓީޗަރުން، އެޑިއުކޭޝަން މިނިސްޓްރީގެ އިއްޒަތްތެރި ބޭފުޅުން، އަދި މި ވަރަށްވެސް އުފާވެރި، ފަޚުރުވެރި ހިނދުކޮޅު އެންމެނާއެކު ހިއްސާ ކުރަމުން ގެންދާ ލޮބުވެތި ބެލެނިވެރިން، ޕީޓީއޭގެ ބޭފުޅުން، އަދި މިރޭގެ އެކި ވަނަތަކާ ފަޚުރުވެރި ލަޤަބްތައް ހާސިލްކުރި ލޮބުވެތި ދަރިވަރުން، އައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲި ވަބަރަކާތު. ފަޚުރުވެރި އިނާމްތަކާ ޝަރަފްތައް ލިބުނު ހުރިހާ ދަރިވަރުންނަށް މަރްޙަބާ، ހިތުގެ އަޑިން ވަރަށް ހޫނު މަރްޙަބާއެއް. އަދި އަޅުގަނޑުގެ ދުޢާއަކީ ތިޔަ ދަރިވަރުންނަށް އަބަދަށް ކާމިޔާބީ ދެއްވުން، އަދި ތި ކުދިންނަށްޓަކާ ދުނިޔޭގެ ހުރިހާ ދޮރުތަކެއް ތި ކުދިން ހިތް އެދޭ މަގުތަކުން ފަހިވެގެން ދިޔުން. މި ސްކޫލަކީ ސަނިއްޔާގެ ގޮތުގަ އޮތްއިރު އަޅުގަނޑުގެ މާމަ އަމީނިއްޔާ ސްކޫލަށް ވެގެން ދިޔުމަށްފަހު، ދާއިންކަނބާ ހައުސްގެ ކެޕްޓަންގެ ގޮތުގަ އަޅުގަނޑުގެ މަންމަ. 1993ން 1997އަކަށް ނިކަމެތި އަޅުގަނޑު. އަދި މިހާރު އަޅުގަނޑުގެ ދެ ދަރިން ކިޔަވަމުންދާ ސްކޫލް. މި ޕޯޑިއަމްއަކީ ސީދާ މި ޕޯޑިއަމް ނޫނަސް، އަމީނިއްޔާ ސްކޫލްގެ މި ޕޯޑިއަމްއަކީ އެންމެ ފުރަތަމަ އަޅުގަނޑު ކަމަކާ މެދު ދެކޭ ގޮތް އަމިއްލަ އިބާރާތުން ބަޔާން ކުރަން ކެރުނު ޕޯޑިއަމް. މިތަނުގަ ތިއްބެވި ބައެއް މުދައްރިސުންނަކީ، މިއަދުވެސް ތިއްބެވި ބައެއް މުދައްރިސުންނަކީ، އަޅުގަނޑަށް ކުށެއް ކުރެއްވިއްޖެ ނަމަ، ރަނގަޅު ގޮތް ބުނެދެއްވި، ކަމެއް ހާސިލް ނުކުރެވިގެން އުޅޭ ނަމަ، ހިތްވަރު ލާދިން، އަދި ގޮތް ކިޔާދިން. ނާކާމިޔާބީގަ ދެރަވާ ދުވަސްދުވަހު މަންމަޔާ ބައްޕަހެން ގާތްކޮށްލާފަ، އަދި އެ ހިތާމައިގަ ނޫނީ ދެރައިގަ ބައިވެރިވެލާފަ، އަތުގަ ހިފާ ކޮޅަށް ނަގާ ބަހައްޓައިދިން ބައެއް މުދައްރިސުން. މިއަދު އަމީނީ ގުލްޝަންގަ މިހެން ހުރެ މިފަދަ ހައިސިއްޔަތަކުން ދެބަހެއް ބުނެލަން ލިބުމަކީ އަޅުގަނޑުގެ މުޅި ހަޔާތުގެ އެންމެ ބޮޑު އެއް އުފާ، އެންމެ ބޮޑު އެއް ޝަރަފް. މި އިހުސާސް ދުލުން ބަޔާންކޮށްދޭން އެނގޭވަރުގެ ގާބިލްކަމެއް އަޅުގަނޑުގެ ނެތް. ވީމާ، މި މަންޒަރު ހިތަށް ނަގާލާފަ، މި ހިނދުކޮޅު ހިތުގަ ފޮނި ހަނދާނެއް ގޮތުގަ ރައްކާ ކޮށްލާފަ ކުރިއަށް ދެވޭތޯ ބަލާނަން. އަމީނިއްޔާ ސްކޫލްގެ މޮޓޯ، "Serve one another." އަޅުގަނޑު ވަރަށް ސީރިއަސްކޮށް ނެގިން. ސީރިއަސްކޮށް ނަގަން އަޅުގަނޑަށް ދަސްވީ، އެހެން ނަމަވެސް، އަމީނިއްޔާ ސްކޫލް ދޫކޮށް ދިޔަ ފަހުން. އަޅުގަނޑު އެދެނީ ތިޔަ ކުދިން ވެސް މި މޮޓޯ ވަރަށް ސީރިއަސްކޮށް ނަގަން. ދިރިއުޅުމުގެ ކޮންމެ މަރުހަލާއެއްގަ، ގޭގާ ކަމުގަ ވިޔަސް، އެކުވެރިންނާ ރައްޓެހިންނާ އެކުގާ ކަމުގަ ވިޔަސް، މަސައްކަތުގެ މާހައުލުގާ ކަމުގަ ވިޔަސް، މި މޮޓޯއަކީ އަޅުގަނޑުގެ އަމިއްލަ ތަޖުރިބާއިން ދަންނަވާލަން، އަދި ޔަގީންކަން ތިކުދިންނަށް އަރުވަން، ދިރިއުޅުމުގެ ކޮންމެ މަރުހަލާއެއްގަ އޭގެ ބޭނުން ހިފޭނެ، އޭގެ ބޭނުން ޖެހޭނެ މޮޓޯއެއް. މި ޝިޢާރުގަ ހިފެހެއްޓުމުން، އަދި އެއީ ދިރިއުޅުމުގެ އަސާސަކަށް، ވެލިއުއަކަށް ހެދުމުން، ބޭނުންވާ ކަމެއް ހާސިލް ނުވިނަމަވެސް، ހިތްވަރެއް ނޭލޭނެ. ދެރަވާ ވަގުތުތަކުގަ ވެސް ތިމާގެ ސާބިތުކަން މަތީ ހުރުމަށް އަމިއްލަ ނަފްސުގެ މައްޗަށް ބަރޯސާ ކުރެވޭނެ. ދަތި އުނދަގޫ ދުވަސްތަކުގަ، މިސާލަކަށް މި ވޭތުވެދިޔަ ދުވަސްތައް ފަދަ ދަތި އުނދަގޫ ދުވަސްތަކުގަ، އެކަކު އަނެކަކު ކިބައިން ހިތްވަރު ހޯދައިގެން، އެކަކު އަނެކަކަށް ހިދުމަތް ކޮށްދީގެން، ސަރވް ކޮށްދީގެން، މި ހެޔޮ ނިޔަތުގަ ހިފަހައްޓައިފި ނަމަ، އެއްވެސް ދުވަހަކީ ދަތި ދުވަހެއް ކަމުގަ ވިޔަސް ނިކަމެތި ދުވަހަކަށް ވެގެން ނުދާނެ. އަޅުގަނޑު ބައެއްފަހަރު އިވޭ ވާހަކަތަކުން އަދި ތައުލީމީ ނިޒާމު އަޅުގަނޑުމެންގެ މި ފުރޮޅެމުން ބަދަލުވަމުން މި އައިސްފަ ވާ ގޮތުން އަޑުއަހާ ބައެއް ވާހަކަތަކުން ކަމެއް ތިކުދިންގެ ކިބައިން އެދެން ބޭނުންވޭ، އަދި ދަންނަވާލަން ބޭނުންވޭ. ފުރަތަމަ ކަމަކަށް، އެއްވެސް މާއްދާއެއްގެ ޢިލްމަކީ އަނެއް މާއްދާއަކަށްވުރެ ދެރަ ޢިލްމެއް ނޫން. ބައެއް މާއްދާތައް މިހާރު އަދި ޒަމާނުއްސުރެ ވެސް ދުނިޔޭގަ ދެކެވެމުން އަންނަ ގޮތުން ބައެއް މާއްދާތަކީ ހަމައެކަނި މޮޅު ކުދިން ކިޔަވާ މާއްދާ. ދެން މި މޮޅު މި ޑިފައިން ކުރާ ގޮތް އަދި ތިކުދިން ވިސްނާ ގޮތް އަޅުގަނޑު ހަމަގައިމުވެސް މިއަދު މިތަނުން އިނާމު ލިބިގެން މިދިޔަ ކުދިންނަށް ބަލާލާފަ އުއްމީދު ކުރަނީ އަދި އުއްމީދު އާ ކުރަނީ ވެސް މޮޅު ކުއްޖަކީ ހަގީގަތުގަ ކޮންކަހަލަ ކުއްޖެއް ކަމާ މެދު ތިކުދިން ވިސްނާނެ ކަމަށް. އަދި މުޖްތަމަޢުއިން މި ވޭތުވެދިޔަ ތާނގަ މި އެހެން މީހުން މޮޅު ކުދިން ގޮތުގަ މި މާނަކުރާ މާނަކުރުމާ ދޭތެރޭ ތިކުދިން ފުންކޮށް ވިސްނާނެ ކަމަށް. އަދި އެ ވިސްނުމުގަ ތިކުދިން ޔަގީން ކުރާނެ ކަމަށް. އެއްވެސް ޢިލްމެއް އުނގެނިގެން ހުރި އެއްވެސް މީހަކީ އެ ޢިލްމުގެ ބާވަތަކުން، އެ ޢިލްމުގެ ނަމަކުން ދަރަޖަ ކުރެވޭނެ މީހެއް ނޫންކަން. ވީމާ، ތިކުދިން އިޚްތިޔާރު ކުރުމުގަ، ކުރިއަށް ދާންވީ މަގު އިޚްތިޔާރު ކުރުމުގަ، އަޅުގަނޑު އެދެނީ ހަމަ ގައިމުވެސް ތިކުދިން އިޚްތިޔާރު ކުރުން ހިތް އެދޭ އެންމެ ކުރާ ހިތްވާ މަސައްކަތެއް އެކަމެއްގަ ދެމި ހުރެވޭނެ އެއް މަސައްކަތެއް ނޫން، ކިތަންމެ ގިނަ މަސައްކަތެއް ކަމުގަ ވިޔަސް ވެސް، އެއީ ހިތް އެދޭ، ކުރާ ހިތްވާ، ގައުމަށް ފައިދާ ހުރި، އަނެކާޔަށް ފައިދާ ހުރި، ސަރވް ވަން އަނަދަރ މޮޓޯގަ ދެމިތިބެވޭނެ ފަދަ މަސައްކަތެއް އިޚްތިޔާރު ކުރުން. ދެވަނަ ކަމަކަށް، އަޅުގަނޑު ތިކުދިން ކާރިން އިލްތިމާސް ކުރަން ބޭނުންވަނީ، އަދި ދަންނަވާލަން ވެސް ބޭނުންވަނީ، އޯގާތެރި ކަމަށްވުރެ މުހިއްމު އެއްވެސް އިޖްތިމާޢީ ސިފައެއް ހަމަގައިމުވެސް އަޅުގަނޑަކަށް ހޯދާ ހޯދާ ނުފެނުން. ނުރުހުމުގަ ވެސް، މީހަކާ ދޭތެރޭގަ ނުރުހުމުގަ ވެސް، އޯގާތެރިކަމާއެކު މުއާމަލާތް ތިކުދިން ކުރުމަކީ އަޅުގަނޑުގެ ހިތުގެ އިލްތިމާސް. އާޚިރުގަ ކާމިޔާބީއަކީ އެވޯޑްތަކެއްވެސް ނޫން. އެވޯޑްވެސް މުހިއްމު. އެއީ ވަކި ލަނޑުދަނޑިތަކެއް ކަނޑައަޅާ ވަކި އުސްތަކަކަށް ވާސިލް ވުމަށްޓަކާ އެވޯޑްތަކަކީ މުހިއްމު އެއްޗެއް. އެހެންނަމަވެސް އާޚިރުގަ ދަންނަވާލަން، ކާމިޔާބަކީ އެވޯޑްތައް އެކަންޏެއް ނޫން. އަޅުގަނޑުގެ ރައްޓެއްސެއް އަޅުގަނޑާ އެކު ހައި ސްކޫލްގަ 11 12 އަޅުގަނޑަށް ހެދުމުގެ ފުރުސަތު ލިބުނީ ދިވެހިރާއްޖޭން ބޭރުގަ. އަޅުގަނޑުގެ ރައްޓެއްސެއް މި 11 12 އަޅުގަނޑާ އެކު ކިޔެވި ކުއްޖެއް، ދެން މިހާރު މީހެއް. އޭނަ މި ލިޔުނު ފޮތެއްގަވޭ، ދަ ފާދަސްޓް ފީލްޑް ކިޔާ ފޮތެއް ބައި ރަގު ކަރްނާޑް. އޭނަ ކިޔެވި ފޮތުގަވޭ، މީހެއް މަރުވެގެން ދަނީ ދެ ހާލަތެއްގައި. އެއް ހާލަތަކީ، އޭނަ ހަގީގަތުގަ ވެސް ފިޒިކަލީ އެ ދުނިޔެ ނެތިގެން ދިޔުން، އޭނާގެ ޖިސްމު ނެތިގެން ދިޔުން، އެއީ އެއް ހާލެއް. އަނެއް ހާލަތަކީ، އޭނާ ދަންނަ މީހުން، އޭނާ ލޯބިވާ މީހުން، އޭނާގެ އާއިލާ މީހުން، އޭނާ އެނގޭ މީހުން، އޭނާ މަތިން ހަނދާން ނައްތާލުމެއް. އެއީ ދެވަނަ މަރެއް. އާޚިރުގަ ލޮބުވެތި ދަރިވަރުންނޭ، ތިމާ ނެތް ދުވަހެއްގަ ވެސް ތިމާގެ ރައްޓެހިންނާ، ގާތް މީހުންނާ، ތިމާ ހަގީގަތުގަ އިނގޭ މީހުންނާ، ތިމާގެ މި އެކުގަ މަސައްކަތްކުރާ މީހުންނާ، ތިމާގެ ހަނދާނުގަ ހެޔޮ ޒިކުރު ކުރުމަކީ، ތިމާގެ މައްޗަށް ދުޢާ ކުރުމަކީ، ތިމާ ނެތް ދުވަހަކަށް ވެސް އެއީ ހަގީގީ ކާމިޔާބީއަކީ. އެއާ ހަމަޔަށް ވާސިލްވުމަށް، އެފަދަ ކާމިޔާބީއެއް ދިރިއުޅުމުގަ ހޯދުމަށް، އަޅުގަނޑު ހަމަ ތަކުރާރުކޮށް، އާދޭހާއެކު ލޯތްބާއެކު ދަންނަވާލަން އޮތީ އިޚްތިޔާރު ކުރަންވީ ސަރވް ވަން އަނަދަ މި މޮޓޯއެއް. މި ރޭގެ މި ވަނަތައް ހާސިލު ނުކުރެވުނު ދަރިވަރުންނަށް އަޅުގަނޑު އެހެން އެއްޗެއް ދަންނަވާލަން ބޭނުން. މީ އެއްގޮތަކަށް ވެސް މާޔޫސް ވާންވީ ވަގުތެއް ނޫނޭ. މާދަމާއަކީ އާ ދުވަހެއް، އާ ފުރުސަތެއް. އުއްމީދުން ފުރިގެންވާ މާދަމާޔަށް ބާރުގަދަ، އުއްމީދުން ފުރިގެންވާ މާދަމާޔަކަށްވުރެ ބާރުގަދަ އަޒުމެއް ނުވޭ. އަޅުގަނޑަށް ނާކާމިޔާބީން ދަސްވީ، އަދި ވަރަށް ބައިވަރު ނާކާމިޔާބީއާ ކުރިމަތި ވެސް ލާން ޖެހިފާ ވެސް ވޭ. އަދި ކުރިއަށް ޖެހޭނެ ކަމަށް ވެސް އަޅުގަނޑު މި ތައްޔާރުވެގެން މި ހުންނަނީ. އެއީ އަޅުގަނޑަށް ނާކާމިޔާބީން ދަސްވި ކަންކަމުގެ ސަބަބުން އަޅުގަނޑަށް ލިބުނު ކާމިޔާބީ މާ ފޮނި. ކާމިޔާބީން ލިބުން އިނާމަށްވުރެ ނާކާމިޔާބީން ދަސްވެފައިވާ ފިލާވަޅު މުޅި އުމުރަށް ހަޔާތުގަ ބޭނުން ކުރެވިފަ އެބަހުރި، ބޭނުން ކުރެވޭނެ. ގިނަ ފަހަރަށް ނާކާމިޔާބީ އަޅުގަނޑުގެ ނަޒަރުގަ އަންނަނީ އެއަށްވުރެ ބޮޑު ކާމިޔާބީއަކަށް ރާޅު ނަގަމުން. އެހެމަ ތިކުދިން އުއްމީދު ކުރި ހިސާބަށް މިއަދު ނުދެވުނަސް، އުއްމީދު ކުރި އެވޯޑްތައް ހާސިލް ނުކުރެވުނަސް، އުއްމީދު ކުރި ގޮތަށް ނަން ފަވާ ނުލެވުނަސް، އެއްވެސް ގޮތަކަށް ހިތްވަރު އެލުވާލައިގެން ނުވާނެ. މީ އަދި ތިޔަ ކުދިންގެ ފެށުން. މާދަމާ އޮތީ މިއަށްވުރެން ވެސް ފަހި ދުވަސްތަކެއް. އަޅުގަނޑު ބެލެނިވެރިއެއްގެ ހައިސިއްޔަތުން ވެސް މެ ހުރެމެ ތި ލޮބުވެތި ބެލެނިވެރިންނަށް ދަންނަވާލާނެ މާބޮޑު އިތުރު ވާހަކައެއް ނެތް. ރެޔާ ދުވާލު އަޅުގަނޑު ދެކެމު ތިޔަ ލޮބުވެތި ބެލެނިވެރިން ދަރިވަރުންނަށްޓަކާ، ދަރިންނަށްޓަކާ، އާއިލާއަށްޓަކާ ތި ވަމުންދާ ގުރުބާނީ، އަދި އެ ގުރުބާނީގެ ފޮނި ނަތީޖާ މިތަނުން މި ކުދިންގެ ސިފައިގަ ފެނިގެން ދާ މަންޒަރުގެ އުފާވެރިކަން ތިބޭފުޅުންނާއެކު އަޅުގަނޑު ހިއްސާ ކުރާ ވާހަކަ ދަންނަވާލުން ނޫން އިތުރު ވާހަކައެއް ހަމަ ޔަގީނުން ވެސް މިރޭކު އަޅުގަނޑަކަށް ދެންނެވުމުގެ ހިތްވަރެއް ނެތް. Dear beloved teachers, I just wanted to say something in English and perhaps also reiterate some of my sentiments tonight. as I stand here as one of your past pupils. I have learned more things about life that has been useful to me outside on the corridors of Aminiya School, on the playground of Aminiya School, sometimes on the stage of Aminiya School, or oftentimes at a podium like this, more so than I have in a class. Because when the teachers of Aminiya School interacted with me and my fellow friends in a classroom, it was for the purpose of encouraging learning. But when teachers interacted with me and my friends and my colleagues who remain, most of whom remain as my dearest friends even today, Aminiya batch of 1997, when you interacted with us on the playground, on the corridors, on the stage, teaching us what to say, how to say what we want to say at podiums like this, you gave to many young girls like us, and now many young girls and boys like us, I hope, the courage to be who we are and the courage not to be anything less than who we are. And as I see what Aminiya has transformed into, even over the past years, and I experience it live every day in my household, I feel nothing but pride and nothing but conviction in the decision I have made by making sure that my children also get their not just education, but they are allowed to become who they are in this protective environment. So thank you. And ވަރަށް ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ އަޅުގަނޑަށް މި ފުރުސަތު ދެއްވި ކަމަށްޓަކާ. އަޅުގަނޑުގެ ދުޢާއަކީ، ތިޔަ ހުރިހާ ކުދިންނަށް އަޅުގަނޑު ކުރާ ދުޢާއަކީ، ތިކުދިންގެ މުސްތަޤްބަލް އަދަށްވުރެ އުޖާލާވުން، ކިޔަވަން ބޭނުންވާ ކޮންމެ ދާއިރާޔަކުން ތަކުރާރުކޮށް އެކި ފަހަރު މަތިން މުޅި އުމުރުގަ މުސްކުޅިވަންދެން ކިޔެވުން، އަދި ތިކުދިންގެ މައިންބަފައިންގެ ހިޔާވަހިކަމުގަ ތިކުދިންގެ އުމުރު ރައްކާތެރިކަމުގަ ހޭދަވެގެން ދިއުން. ވައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲި ވަބަރަކާތުހު. ޝަރަފްވެރި މެހެމާންގެ ވާހަކަފުޅު އަޅުގަނޑުމެންނަށް ވަރަށް ޝައުގުވެރި. މިފަދަ މުނާސަބަތުތަކުގަ ޝަރަފްވެރި މެހެމާންގެ ވާހަކަފުޅަކީ ދަރިވަރުންނަށް ދެވޭ އަގުހުރި ފިލާވަޅެއް. އަމިއްލަ ތަޖުރިބާތަކު ތެރެއިން ދަރިވަރުންނަށް ފޯރުކޮށްދެވޭ އިބުރަތްތެރި ފަސާނާއެއް. އާދެ، މި ބީދައިން ތިޔަ ދެއްވި ހެޔޮ ނަސޭހަތާ ލަފާފުޅަށް ނިހާޔަތަށް ޝުކުރުވެރިވަން. ޝުކުރިއްޔާ ޝަރަފްވެރި މެހެމާން. މިހާ ހިސާބުން ދެން މި ދަންނަވާލަނީ އޯލެވެލް އަދި އެސްއެސްސީ އިމްތިހާނުން ރަނގަޅު ނަތީޖާ ހޯދާ، ސްކޫލްގެ މަތީ ދަރަޖާގެ ވަނަތަކަށް އިނާމު ލިބޭ ދަރިވަރުންގެ ނަންތައް އިއުލާން ކޮށްދެއްވުމަށް. މި ދަރިވަރުންގެ ނަންތައް އިއުލާން ކޮށްދެއްވާނީ ލީޑިން ޓީޗަރ ހިންދު ޒާހިރު. Top Achievers Award, School Top 5. I now call upon Mr. Ahmad Mujahid, Deputy Minister for Ministry of Education, to award the prize winners. 65th place, 10S6, މަރިޔަމް މަލާކް ހުސެން ރަޝީދު. 5th place, 10S2, މަރިޔަމް މާހާ މުޙައްމަދު. 5th place, 10S2, އައިޝަތު ޝައިހާ ސުވާދު. 5th place, 10S2, އައިޝާ ލީން ޝާޒިލް. 4th place, 10B3, އައިޝަތު އުޝްނާ އިޔާޒް. 4th place, 10S2, އައިޝަތު ހުޔާމް ހަނީފް. 4th place, 10S1, ފާތިމަތު ޒައިނާ ނައީމް. 3rd place, 10S2, މަރިޔަމް ޝައިނާ ޢަބްދުލް ރައްޒާޤް. 3rd place, 10S2, މަރިޔަމް ރަމްޝާ އަޙްމަދު. 2nd place, 10B5, އަޙްމަދު ރައިޝާ. 2nd place, 10S2, ޝިނާ އަޝްރަފް. 2nd place, 10S2, އައިޝަތު ރައިފާ ނަސީމް. 1st place with 8 A stars, 10S4, މަރިޔަމް ޖަނާ ޖިނާން. 1st place with 8 A stars, 10B3, އީމާން ސަހިލް ޖަލީލް. Congratulations, prize winners. Thank you, sir. Next, teacher Shazli Yahya will announce the national top 10 students. Thank you, leading teacher Hind. Awarding the national top 10 students. I now call upon Madam Mathiyah Naseer, Minister of State for Education, to award the prize winners. place, 10S6, އާމިނަތު ދީނާ ރަޝީދު. 10th place, 10S4, މަރިޔަމް ދީނާ ވަސީމް. 10th place, 10B3, މަރިޔަމް ޝައިހާ ޝަފީޤް. 10th place, 10B3, ފާތިމަތު އިފާޝާ ނަޖާހް. 10th place, 10S2, މަރިޔަމް ޒިހްނީ. 10th place, 10S1, މައިހާ އަލީ. Place, 10S6, އައިޝަތު އިލާނާ އިބްރާހީމް. 9th place, 10B5, އީނާސް އަޙްމަދު. 9th place, 10S4, ހުދާ ރަޝީދު. 9th place, 10S2, ފާތިމަތު ހަނާން މުޙައްމަދު. 9th place, 10S2, އައިޝަތު ޒުކާ އަފްޒަލް. 9th place, 10S1, މަރިޔަމް މިޝްކާ މިރާޒް. 8th place, 10B5, އައިޝަތު އީނާސް. 8th place, 10S4, ފާތިމަތު ޒަހޫ މުތީޢު. 7th place, 10S4, އައިޝަތު ފަރިހާ ޖަމާލް. 7th place, 10S4, އައިނާ އައިމަން ރަޝީދު. 7th place, 10B5, އައިމިނަތު މަނާލް ސަލީމް. 7th place, 10S2, ފާތިމަތު އަމާނީ އިބްރާހީމް. 6th place, 10B3, ރާނިޔާ އަގްލީމް. 6th place, 10S2, އާމިނަތު މާހާ ޙަސަން. 6th place, 10S2, އާމިނަތު އަނަމް އަފީފް. 6th place, 10S2, އައިލީން އިބްރާހީމް. 5th place, 10S6, މަރިޔަމް މަލާކް ޙުސެން ރަޝީދު. 5th place, 10S2, މަރިޔަމް މާހާ މުޙައްމަދު. 5th place, 10S2, އައިޝަތު ޝައިހާ ސުއާދު. 5th place, 10S2, އައިޝާ ލީން ޝަޒީލް. 4th place, 10B3, އައިޝަތު އުޝްނާ އިޔާޒް. 4th place, 10S2, އައިޝަތު ހުޔާމް ހަނީފް. 4th place, 10AS1, ފާތިމަތު ޒައިނާ ނައީމް. 3rd place, 10S2, މަރިޔަމް ޝައިނާ ޢަބްދުއް ރައްޒާޤް. 3rd place, 10S2, މަރިޔަމް ރަމްޝާ އަޙްމަދު. 2nd place, 10B5, އައިމިނަތު ރައިޝާ. 2nd place, 10S2, ޝިނާ އަސްރަފް. 2nd place, 10S2, އައިޝަތު ރައިފާ ނަސީމް. 1st place with 8 A stars, 10S4, މަރިޔަމް ޖަނާ ޖިނާން. 1st place with 8 A stars, 10B3, އީމާން ޝަހީލް ޖަލީލް. Congratulations, prize winners. Thank you, madam. Next, leading teacher Aishat Sultana will announce the Brilliance and the Best All-Round Awards. Awarding the Brilliance Award winners. I now call upon the chief guest of the ceremony, Parliament Member for Hinnavaru Constituency, Madam Jihan Mahmood, to award the prize winners. Economics, top in the world, 6th place. 10S2, Sheena Ashraf. Business Studies, top in the world, third place. 10B3, Rania Aglim. Travel and Tourism, top in the world, ninth place, and Business Studies, top in the world, third place. 10B3, Aishat Ushna Iyaz. Travel and Tourism, top in the world, second place. 10S4, Mariam Jana Jinan. High Achievement Award in Geography and History, top in the world, first place. 10AS1, Fatmat Zaina Naeem. Business Studies, top in the world, 10th place, and Travel and Tourism, top in the world, first place. 10B3, Iman Sahil Jalil. I kindly request the chief guest to stand for a photo with the jubilant students. Thank you, madam. Congratulations, prize winners. Here we have reached the peak of this momentous ceremony. Respected guests, special invitees, parents, staff, and my beloved students, I present to you the gems of Aminiya School who have excelled not only in academics but in all areas of their education. These students have made their teachers and parents swell with pride and inspired our present students to reach for their goal. Best all-round students of 2019. I kindly request the chief guest of this prestigious ceremony, Parliament Member for Hinnavaru Constituency, Madam Jihan Mahmood, to award the best all-round students. Best all-round student 2019, third place. Fatmat Zaina Naeem. Best all-round student of 2019, second place. Mariam Jana Jinan. Best all-round student 2019, first place. Iman Sahil Jalil. Special prizes awarded by the President of Maldives, Ministry of Education and the school to the best all-round student, first place. I kindly request our chief guest to stand for a photo with the best all-round students. Thank you, madam. Congratulations, students. ޝުކުރިއްޔާ ލީޑިން ޓީޗަރ ސުލްޠާނާ. އާދެ، ޢިލްމީ ތަޖްރިބާކާރުން ބުނެ އުޅޭ ގޮތުގަ ކާމިޔާބީގެ އުފާ ލިބޭ ވަގުތަކީ، މާޒީގެ ބުރަތަކާ ރިހުންތައް ހިތުން ފިލުވާލަދިނުމަށް އޮތް ބޭހެއް އަދި ފަރުވާއެއް. މިރޭގެ މި ޖަލްސާގަ އިނާމްތައް ލިބުނު ކޮންމެ ދަރިވަރަކީ އަދި ޚާއްޞަ ވަނަތަކަށް ހޮވިފައިވާ ކޮންމެ ދަރިވަރަކީ ކިޔެވުމުގަ ހިތްވަރާއެކު މަސައްކަތްކޮށްފައިވާނެ ކުއްޖެއްކަން ޔަގީން. އެހެންކަމުން، ތިޔަ ހުރިހާ އެކުވެރި ކިޔަވާ ކުދިން ހިމެނޭ ގޮތުން ހެޔޮ އެދުންތައް ރައްދުކުރަމުން، ތިޔަ ކުދިންގެ މަސައްކަތުގަ އިތުރު ކާމިޔާބީއެއް އެދެން. ތަހުނިޔާ ހުރިހާ އެކުވެރިން. ކުރިއަށް ދެން އޮތީ އިނާމް ދިނުމުގެ ޖަލްސާއެއްގަ އަޑު އައްސަވަން ތިއްބަވާ ބޭފުޅުންގެ ހިތްޕުޅުގެ ވިންދު އެންމެ އަވަސްވެ ވަޑައިގަންނަވާނެ ވަގުތުކޮޅު. އެ ދިމާލަކަށް ހުރިހާ ބޭފުޅުންގެ ނަޒަރުތައް ހުއްޓިވަޑައިގެން ދާނެ ވަގުތުކޮޅު. އާދެ، ސްކޫލްގެ ބެސްޓް އޯލްރައުންޑް ދަރިވަރުގެ ވާހަކަ ދެއްކުމާ، އެ ދަރިވަރާ ބެހޭ ގޮތުން ދައްކާލެވޭ ވީޑިއޯ ޕްރެޒެންޓޭޝަނަށް މިވަގުތުކޮޅު ހުސްކޮށްލަން. އެއަށްފަހު އެންމެ މޮޅު ދަރިވަރު އަޅުގަނޑުމެންނާ ބައްދަލު ކުރާނެ. ތިޔަ ފެނިވަޑައިގަންނަވަނީ މިރޭގެ މި ޖަލްސާގެ އެންމެ ޝަރަފްވެރި އެއް އެވޯޑް ކަމުގައިވާ އަމީނިއްޔާ ސްކޫލްގެ ބެސްޓް އޯލްރައުންޑަރކަން ހާސިލްކޮށްފައިވާ ދަރިވަރު އީމާން ޝަހީލް ޖަލީލް. އީމާން ނުވަތަ ރައްޓެހިން ކިޔާ ނަމުން ނަމަ އީމްގެ ތަޢުލީމީ ހަޔާތުގެ ބިންގާ އެޅިގެން ދިޔައީ ގަލޮޅު މަދްރަސާއިން. މިގޮތުން ގަލޮޅު މަދްރަސާއިން ނަރސަރީ ނިމުމަށްފަހު ޕްރައިމަރީ ތަޢުލީމު ހާސިލްކޮށްފައިވަނީ އިސްކަންދަރު ސްކޫލުން. އިސްކަންދަރު ސްކޫލްގަ ކާމިޔާބުން ފުރިގެންވާ ވަރަށް ފުރިހަމަ 7 އަހަރު ހޭދަކުރުމަށްފަހު، އީމާންގެ ސާނަވީ ތަޢުލީމު ހާސިލްކޮށް ނިންމާލާފައިވަނީ އަމީނިއްޔާ ސްކޫލްގަ. އީމާން ފާހަގަވެގެން ގޮސްފައިވަނީ އެންމެ ކުޑައިރުއްސުރެ ވެސް ކިޔެވުމަށް ޝައުގުވެރިކަން ބެހެއްޓުމާއެކު، ތަފާތު އިތުރު ހަރަކާތްތަކުގަ ބައިވެރިވުމަށް ލޯބިކުރާ ދަރިވަރެއްގެ ގޮތުގަ. މިގޮތުން ގަލޮޅު މަދްރަސާއިން ފެށިގެން އީމާން އަންނަނީ ސްކޫލުން ބާއްވާ ޤުރުއާން މުބާރާތް، ލަވަ މުބާރާތް، ސްޕޯޓްސް މީޓް ފަދަ ހަރަކާތްތަކުގަ އަބަދުވެސް ބައިވެރިވަމުން. މިގޮތުން ގަލޮޅު މަދްރަސާ އަދި އިސްކަންދަރު ސްކޫލްގަ ބައިވެރިވި ޤުރުއާން މުބާރާތްތަކުގަ އެންމެ މޮޅު ފަސް ދަރިވަރުންގެ ތެރޭގަ ހިމެނިފައިވޭ. އީމާނަކީ އެންމެ ތުއްތުއިރުއްސުރެ ވެސް ކުޅިވަރު ކުޅުމަށް ޝައުގުވެރިކަން ހުންނަ ދަރިވަރެއް. މިގޮތުން ގްރޭޑް 1ކުން ފެށިގެން އީމާން އަންނަނީ ޓެނިސް އަދި ބާސްކެޓްބޯޅަ ގަވާއިދުން ކުޅެމުން. ޓެނިހުން ލިބިފައިވާ ކާމިޔާބީތަކުގެ ތެރޭގަ 9 އަހަރުން ދަށުގެ ސިންގަލްސް ޗެމްޕިއަންކަން، ޑަބަލްސް ޗެމްޕިއަންކަން ހިމެނިފައިވޭ. އީމާނަކީ ޓެނިހާ ބާސްކެޓްބޯޅަ ކުޅުމަށް ހުންނަ ފޯރިއާ އެއްވަރަށް މިއުޒިކަށް ވެސް ލޯބިކުރާ ދަރިވަރެއް. މިގޮތުން ވަރަށް ކުޑައިރުއްސުރެ މޯލްޑިވްސް މިއުޒިކް އެންޑް އާޓްސް ސްކޫލްގަ ޕިއާނޯ އަދި ގިޓާ ކްލާސްތަކުގަ ބައިވެރިވެފައިވޭ. އީމާން ވަރަށް ބިޒީކޮށް ތަޢުލީމް ހާސިލު ކުރަމުން ވެސް މި ސެންޓަރުގެ ގިޓާ ކުލާހުގަ މަސައްކަތްކުރި ގިޓާ ކުޅޭ ކުއްޖެއް، ވަރަށް މޮޅަށް ޕިއާނޯ ކުޅޭ ކުއްޖެއް، ޕިއާނޯ ކުލާހުގަ އުޅުނު، ވަރަށް މޮޅަށް ލަވަ ކިޔާ ކުއްޖެއް، ސިންގިން ކުލާހުގަ ވެސް މަސައްކަތްކުރި. އަދި ޓްރިނިޓީ އެގްޒާމްތަކުގަ ވަރަށް މަތީ ކާމިޔާބީ ހާސިލު ކުރާ ދަރިވަރެއް. މިއުޒިކް އިންސްޓްރުމަންޓްސް ކުޅުމުގެ އިތުރުން އީމާނަކީ މަދަހަޔާ ލަވަކިޔުމުގެ މުބާރާތަކާ ސްކޫލް ތަމްސީލްކޮށްދީފައިވާ ދަރިވަރެއްވެސްމެ. މީގެއިތުރުން އީމާނަކީ އިސްކަންދަރު ސްކޫލްގަ ލިޓްލް މެއިޑް އަދި ބޭންޑް ފަދަ ޔުނީފޯމް ހަރަކާތްތަކުގަ ބައިވެރިވެފައިވާ ވަރަށް ހީވާގި ދަރިވަރެއް. މިކަން އިނގެނީ އިސްކަންދަރު ސްކޫލްގެ އެންމެ މޮޅު ދަރިވަރުންގެ ތެރޭގަވެސް އީމާން ހިމެނިފައިވާތީ. އީމާނަކީ އަޅުގަނޑު ގަބޫލުކުރާ ގޮތުގަ އަޒުމެއް އޮވެގެން މަސައްކަތްކުރި ދަރިވަރެއް. އިސްކަންދަރު ސްކޫލްގަ އުޅުނުއިރުވެސް އަބަދުވެސް އީމާންގެ އަޒުމަކީ އެއްވަނަ ދަރިވަރު ގޮތުގަ ހޮވިގެން ދިޔުން. އަޅުގަނޑު އިސްކަންދަރު ނިމުމަށްފަހުވެސް އީމާންއަށް ކިޔަވައިދިން 3 އަހަރު ވެސް އަޅުގަނޑަށް ފާހަގަކުރުނު އެއްކަމަކީ، އީމާންއަކީ ނޭނގޭ އެއްޗެތި އަހާ އޮޅުންފިލުވާ، އީމާން ބޭނުންވާ އަމާޒަށް ވާސިލުވުމަށްޓަކާ ކުރަންޖެހޭ ހުރިހާ މަސައްކަތެއް ކުރި ހިތްވަރުގަދަ ދަރިވަރެއްގެ ގޮތުން. އީމާން ވަރަށް ކެރޭ، ވަރަށް ހިތްވަރުގަދަ، ވަރަށް ކާމިޔާބު ދަރިވަރެއް. އަޒަމް ވެސް ވަރަށް އުފާވޭ މިއަދު އީމާންއަށް އަމީނިއްޔާ ސްކޫލްގެ ބެސްޓް އޯލް ރައުންޑް ކަން ލިބުނީމަ. ވަރަށް ކިޔަވާ ކުއްޖެއް، އޯލް 8 އޭ ސްޓާސް އޯ ލެވެލްގަ. ފަހުރުވެރި ކާމިޔާބެއް. ވަރަށް ޕްރައުޑްވޭ. ސްކޫލް ކެޕްޓަން ކަމުގަ ހުރި އަހަރު ސްކޫލަށް ކޮށްދިން ކަންތައްތައް ވަރަށް ބަލައިގަންނަ. މަސައްކަތްކޮށްލަން ވަރަށް ފަސޭހަ ކުއްޖެއް. އަބަދުވެސް އީމާން ދެކެ ވަރަށް ލޯބިވޭ. އީމާނަކީ ކުރާ ކޮންމެ ކަމެއްގައިވެސް އަމާޒެއް ކަނޑައަޅައިގެން މަސައްކަތްކުރާ ކުއްޖެއް. އީމާންގެ މި ކާމިޔާބީގެ ހަގީގަތަކީ ހާސިލް ކުރަން ބޭނުންވި އަމާޒާ އެއްގޮތަށް ރާވާލައިގެން މަސައްކަތް ކުރުން. ހަމައެހެންމެ ޓީޗަރުން ދޭ ލަފާ ކަނުލާ އަޑުއަހާ އެއާ އެއްގޮތަށް އަމަލު ކުރުން. އީމާންގެ ފާހަގަކޮށްލެވޭ އެންމެ މުހިއްމު އެއް ސިފަޔަކީ، ކިޔަވާދެވޭ ކޮންމެ ފިލާވަޅަކާ ބެހޭގޮތުން ވެސް އަމިއްލައަށް މައުލޫމާތު ހޯދާ، އެ މައުލޫމާތު ދެނެގަތުމަށް މަސައްކަތް ކުރުން. އީމާންގެ މި ކާމިޔާބީގަ ރިހުލާ މިސް ބައިވެރިވަނީ އުފަލާއެކު. ތިޔައީ ފަހުރުވެރި ނަމޫނާ ދަރިވަރެއް. އީމާންގެ ތައުލީމީ ހަޔާތުގެ ތެރެއިން އަމީނިޔާ ސްކޫލްގަ ހޭދަކުރި ތިން އަހަރަކީ ވެސް ވަރަށް ކާމިޔާބު ތިން އަހަރު. މިގޮތުން އީމާނަކީ ސްކޫލް ބޭންޑް އަދި ސްކައުޓްގަ އުޅެމުން ގްރޭޑް 8ކުން ފެށިގެން 10އަކަށް ސްކޫލް ޕްރިފެކްޓް ބޯޑްގަ ވެސް ހިމެނެމުން އަންނަ ދަރިވަރެއް. އަދި ގްރޭޑުން އެންމެ މަތީ ވަނަ ހޯދުމުން އަބަދުވެސް ޝައުގުވެރިކަން ހުންނަ އެކަމަށް ވަރަށް ބޮޑަށް މަސައްކަތްކޮށް، ބިޒްނަސް ސްޓްރީމްގަ އެކި މާއްދާތަކުން ގްރޭޑުން އެއްވަނަ ހޯދާފައިވާ ދަރިވަރެއްވެސްމެ. އަމީނިޔާ ސްކޫލްގަ އީމާންގެ ފާހަގަކޮށްލެވޭ ކާމިޔާބީއަކީ ގްރޭޑް 10ގަ ސްކޫލްގެ ކެޕްޓަންކަމުގެ މަސްއޫލިއްޔަތު ވަރަށް ފުރިހަމަކަމާއެކު ކުރުން. Iman has been my best friend since LKG. And އިމްއަކީ އަބަދުވެސް ހަމަ ވަރަށް ކިޔަވާ ކުއްޖެއް، because ކުޑައިރުވެސް she would literally always have a book with her wherever she goes. Like, even if she comes to my house, and I used to wonder why, but now I know why. I am so grateful I have her by my side. Like, I can't thank her enough because I know she would always be there for me no matter what, and I would be there for her too. I just wanna say I'm so proud of her. So, Im, I'm so, so, so proud of you. މި ހުރިހާ ކަމަކުން ވެސް އެނގެނީ އީމާންގެ ހިތްވަރުގަދަކަމާ ހީވާގިކަމެއް. އީމާންގެ ހިތްވަރާ ބުރަ މަސައްކަތުގެ ފޮނި ނަތީޖާއަކަށްވީ 2019 ވަނަ އަހަރުގެ އޯލެވެލް އިމްތިހާނުން ހުރިހާ މާއްދާއަކުން އޭ ސްޓާ ހާސިލްކޮށް، ޓޮޕް 10ގެ އެއްވަނަ ހާސިލްކޮށްފައިވާ ދަރިވަރުންގެ ތެރޭގަ ހިމެނުން. އީމާންގެ ހަޔާތުން ވަރަށް ފައިދާކުރާ އިބްރަތްތަކެއް ލިބިގެންދާކަން ޔަގީންވޭ. އެގޮތުން ކާމިޔާބީއަށް ވާސިލުވުމަށް ހިތްވަރާއެކު މަސައްކަތްކުރުމުގެ މުހިއްމުކަން އެނގޭ. އަދި ބޭނުންވާ ލަނޑުދަނޑިތައް ހާސިލުކުރުމަށް އަޒުމު ކަނޑައަޅާ އެ އަޒުމުގަ ސާބިތުވެ ހުރުމުގެ މުހިއްމުކަން ވެސް އީމާންގެ ތައުލީމީ ހަޔާތުން ލިބިދޭ ފިލާވަޅަކަށް ވެގެންދޭ. އަމީނިޔާ ސްކޫލަކީ ހަމައެކަނި އަންހެން ކުދިންނަށް ތައުލީމް ފޯރުކޮށްދޭ ސްކޫލެއްގެ ގޮތުގަ އޮތް އޮތުން މާޒީވެ ދިޔައިރު، އެންމެ ފަހުގެ ހަމައެކަނި އަންހެން ދަރިވަރުން ތައުލީމް ހާސިލްކުރި ބެޗްގެ ފަޚުރުވެރި ސްކޫލް ކެޕްޓަންކަމުގެ މަގާމް އަދާކޮށްފައިވަނީ އީމާންކަން ވަރަށް އުފަލާއެކު ފާހަގަކޮށްލަން. އީމާނަކީ އަމީނިޔާ ސްކޫލް ފަޚުރުވެރިވާ އެތައް ކާމިޔާބީއަކާ ރީތި ނަން ސްކޫލަށް ގެނެސްދީފައިވާ ދަރިވަރެއް. އަމީނިޔާއިން އެދެނީ އީމާނަށް ތައުލީމީ ހަޔާތުގަ އެންމެ ކުރި ބޯޓާ ހަމަޔަށް ވާސިލުވުމުގެ ހެޔޮ ތައުފީޤް ﷲ މިންވަރު ކުރެއްވުން. އީމާނަކީ އަޅުގަނޑު އެންމެ ތުއްތުއިރުއްސުރެވެސް އެންމެ ގާތް ކުއްޖާ. އަޅުގަނޑު ކުރާ ހުރިހާ ކަމެއްގަ ވެސް އެއްވެސް ޝަކުވާއެއް ނެތި އެންމެ ބޮޑަށް އެހީތެރިވެދޭ. ކަމެއް ކުރަން ހިތުގަ އަޒުމް ކަނޑައަޅައިފިއްޔާ ކިތަންމެ ބޮޑެތި ގޮންޖެހުންތަކާ ކުރިމަތިލާން ޖެހުނަސް އެ ގޮންޖެހުންތަކާ ކުރިމަތިލާ އިރާދަކުރެއްވިއްޔާ ހަމަ ކުރެވެން އޮތް އެންމެ ފުރިހަމައަކަށް އެކަމެއް ކޮށް ނިންމާ ކުއްޖެއް. އީމާން ދެކެ ވަރަށް ލޯބިވޭ. އީމާނަކީ އަޅުގަނޑު ފާހަގަވި ގޮތުގަ ވަރަށް ތުއްތުއިރުއްސުރެ ވެސް ވަރަށް ސެލްފް މޯޓިވޭޓެޑް، ސެލްފް ޑްރިވަން ކުއްޖެއް. އޭނާ ކުރަން ބޭނުންވާ ކަންތައްތައް ވަރަށް ސާފުކޮށް އޭނާ ވަރަށް ދުރާލާ ކަންކަން ބެލުމަށްފަހު އޭނާ ޝައުގުވެރިވާ ކަންކަން އޭނާއަށް އެނގޭ، އޭނާ ނިންމާނެ އޭނާގެ ލަނޑުދަނޑިތައް ކޮބާކަން އެންމެ ކުޑައިރުއްސުރެ ވެސް. އީމާންގެ އަނެއް ސިފަޔަކީ އޭނާ ކާރީ އަޅުގަނޑުމެންނަކަށް ނުޖެހޭ އެއްގޮތަކަށް ވެސް ބުނާކަށް ސްކޫލް މަސައްކަތްތައް ނިންމަން ފިލާވަޅު ދަސްކުރަން އިންނަން. އޭނާ އަމިއްލައަށް އެ މަސައްކަތްތައް އޭނާ ވަގުތު ހޯދައިގެން އޭނާ ބޭނުންވާ ގޮތަކަށް އޯގަނައިޒް ކޮށްގެން މަސައްކަތް ކުރާ ކުއްޖެއް. އަޅުގަނޑުމެން އީމާނާ ދޭތެރޭ އެހެން ވަރަށް ޔަގީންކަން އޮވޭ، އަދި ވަރަށް ގިނަ އުއްމީދުތައް ހުރޭ. އިރާދަކުރެއްވިއްޔާ މިއަދު އޭނާ މި ހާސިލް ކުރީ އަޅުގަނޑުމެން އޭނާ މެދު ކުރަމުން އައި އެންމެ ބޮޑު އެއް އުއްމީދު. އަލްޙަމްދުލިއްލާހް. ދަރިފުޅު ތިޔަ ހޯދި ކާމިޔާބީއަށް މަންމަޔާއި ބައްޕަ އަދި އާއިލާގެ އެންމެން މިތިބީ ވަރަށް އުފަލުން. ކުރިއަށް އޮތް ތާނގާވެސް ހަމަ ތިޔަ އަޒުމުގަ ހިތްވަރާއެކު މަސައްކަތްކޮށް، ދަރިފުޅުގެ މުސްތަޤްބަލް ބިނާކުރުމަށް މަންމަޔާއި ބައްޕަ ނަސޭހަތްތެރިވަން. ދެން އަޅުގަނޑުމެންނާ ބައްދަލުކުރާނީ 2019 ވަނަ އަހަރު އަމީނިޔާ ސްކޫލްގެ ބެސްޓް އޯލް ރައުންޑް ދަރިވަރު. ބިސްމިއްލާހިއްރަޙްމާނިއްރަޙީމް. ސަނާއާއި ޙަމްދު ތައުރީފުން ވެދުން ކުރަމުންނެ ﷲއަށް. ސަލާމާއި މާތް ޞަލަވާތެއް އަރިސްކުރަނީ ނަބިއްޔާޔަށް. ޖަލްސާގެ ޝަރަފްވެރި މެހެމާން ހިންނަވަރު ދާއިރާގެ އިއްޒަތްތެރި މެމްބަރު ޖީހާން މަޙްމޫދު، އަމީނިއްޔާ ސްކޫލްގެ ޕްރިންސިޕަލް ނާޒްލީން ވާފިރު، ވަޑައިގެން ތިއްބެވި އެންމެހާ އިއްޒަތްތެރިންނާ ސްކޫލްގެ ސީނިއަ މެނޭޖްމަންޓްގެ ބޭފުޅުން، ހީވާގި މުދައްރިސުންނާ އަހަރުވެތި ބެލެނިވެރިން، އަޅުގަނޑުގެ ލޯބިވާ އެކުވެރިން، އައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲ ވަބަރަކާތު. އާދެ، މީ ބުނެދޭން ނޭނގޭ، ސިފަކޮށްދޭން ނޭނގޭ އުފާވެރި ވަގުތުކޮޅެއް. އަލްޙަމްދުލިއްލާހް. ހުރިހާ ޙަމްދަކާ ޝުކުރެއް ޙައްޤުވާ ފަރާތަކީ އަޅަމެންގެ ވެރި އިލާހު. މިފަދަ މަޤާމެއް އަޅުގަނޑަށް މިންވަރު ކޮށްދެއްވި ކަމަށްޓަކާ އެކަލާނގެއަށް އަދިވެސް އެއްފަހަރު ޙަމްދުކޮށް ޝުކުރު ތަކުރާރު ކުރަން. އަލްޙަމްދުލިއްލާހް. އާދެ، މިރެއަކީ އަޅުގަނޑުގެ ޙަޔާތުގަ އައި އެންމެ އުފާވެރި އެއްރޭ. އެންމެ ކުޑައިރުއްސުރެ ދެކެމުން އައި ހުވަފެންތަކުގަ ރަން ކުލައިން ކުލަ ޖައްސާލެވުނު ރޭ. ބުނެލާ ހިތްވަނީ، އަޅުގަނޑުގެ މި އުއްމީދުތައް ޙަޤީޤަތަކަށް ވެގެން ދިޔައީ އެތައް ބައެއްގެ އަގުނުކުރެވޭ އެހީތެރިކަމާ، އިރުޝާދާ، ހެޔޮ ދުޢާއިންކަން. އެހެންކަމުން މި ދަނޑިވަޅުގަ އަޅުގަނޑުގެ އެންމެ އިސް ވާޖިބެއް ކަމަށް ދެކެނީ، އަޅުގަނޑުގެ ތަޢުލީމީ ޙަޔާތުގެ ކޮންމެ ހަރުފަތެއްގަވެސް އެހީވެދެއްވި އެންމެހާ ފަރާތްތަކަށް ޙައްޤު ޝުކުރު އަދާކުރުން. އެގޮތުން އެންމެ ފުރަތަމަ ޝުކުރުގެ ގުލްދަސްތާތައް ރައްދުކޮށްލަން ބޭނުންވަނީ، އެ ސްކޫލެއްގެ ދަރިވަރަކަށް ވީތީ އަޅުގަނޑު ފަޚުރުވެރިވާ އަމީނިއްޔާ ސްކޫލްގެ އެންމެހާ މުދައްރިސުންނާ ހިންގުންތެރިންނަށް. ޝުކުރިއްޔާ. އަމީނިއްޔާގަ ހޭދަކުރި މި 3 އަހަރުގެ ދަތުރުގަ އަޅުގަނޑާ ބައްދަލުވި ކޮންމެ ޓީޗަރަކީ މައިންބަފައިން ފަދަ ހެޔޮއެދޭ މަދަދުގާރެއް. ތިޔަ ބޭފުޅުން އަޅުގަނޑަށް ދެއްވި އެންމެހާ ފުރުސަތުތަކާ ދަސްކޮށްދެއްވި އަގުހުރި ފިލާވަޅުތަކަކީ ޝައްކެއްވެސް ނެތް ގޮތުގަ އަޅުގަނޑަށް މިހިސާބަށް އާދެވުނު މައިގަނޑު އެއް ސަބަބު. ހަމަ މިއާއެކު އެންމެ ތުއްތުއިރު އަޅުގަނޑަށް އަލިފްބާ ދަސްކޮށްދެއްވި މުދައްރިސުންން ފެށިގެން ސާނަވީ ޓީޗަރުންނަށް ފަށްފަށުން ޝުކުރު އަދާކުރަން. އެއަށްފަހު އަޅުގަނޑު ޝުކުރު ދަންނަވާލަން ބޭނުންވަނީ އަޅުގަނޑުގެ ލޮބުވެތި އާއިލާއަށް. އަޅުގަނޑު ކުރާ ކޮންމެ ކަމެއްގަވެސް ހިތްވަރާއެކު މަސައްކަތްކުރުމަށް އެއްބާރުލުންދީ، އަޅުގަނޑަށް ލިބޭ ކޮންމެ އުފަލެއްގަ ބައިވެރިވެ، ކޮންމެ ހިތާމައެއްގަ ކައިރީގަ ތިބެ ހިތްވަރުދޭ ކަމަށްޓަކާ ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ. އަދި ހާއްސަކޮށް ދޮންތަޔާ އަސީބެއަށް އަޅުގަނޑަކީ އަމިއްލަ ދަރިއެއް ކަމަށް ދެކި، ކޮޅުން ނެތްކޮޅަށް ދެއްވި ލޯތްބާ ކުލުނަށްޓަކާ ވަރަށް ހާއްސަ ޝުކުރެއް އަދާކުރަން. އަޅުގަނޑުގެ ސްކޫލް ދައުރު ފެށުނީއްސުރެ ކޮންމެ ޓާމެއްގަވެސް ރިޕޯޓް ދޭ ދުވަހަކީ އަޅުގަނޑު އެންމެ އުފާވާ ދުވަސް. މި ދުވަސްތަކުގަ ސްކޫލް ނިމޭ ގޮތަށް ޔުނީފޯމްގަ ހުރެ އެންމެ ފުރަތަމަވެސް ދަނީ ބައްޕައާއެކު މާމަގެ ގެޔަށް. ގްރޭޑް 10 ނިމިގެން ދިޔައިރު މިކަހަލަ އެންމެ ދުވަހެއްގަވެސް މާމަޔާ ދިމާނުވެ، މާމަގެ ލޮލުން އުފަލުން ކަރުނަ ފޯދޭ މަންޒަރު ނުފެނިއެއް ނުދޭ. އަޅުގަނޑަށް ލިބޭ ކިތަންމެ ކުޑަ ކާމިޔާބީއެއްވިޔަސް، އެކަމަށް ތައުރީފު ނުކޮށް، ކުލަގަދަކޮށް ފާހަގަ ނުކޮށް، މާމަ ދުލެއް ނުކުރާނެ. މިއަދު އަޅުގަނޑަށް މި ލިބުނު ކާމިޔާބީގެ މަންޒަރު ދެކެން މާމަ ދުނިޔޭގަ ނެތުމަކީ އަޅުގަނޑު ނުހަނު ހިތާމަކުރާ ކަމެއް. އަޅުގަނޑު މާމަ ގާތު ބުނެލަން ބޭނުންވަނީ، މާމަ ފަޚުރުވެރިވާ ދަރިއަކަށް އަޅުގަނޑު ވާނަމޭ. އަދި މާމަ އަޅުގަނޑަށް ތި ދެއްވި ހިތްވަރަށް ފަށްފަށުން ޝުކުރިއްޔާ. ލޮބުވެތި މާމަ އަލްމަރްޙޫމާ މޫމިނާ ޢަބްދުލް ޤައްޔޫމްގެ ފުރާނަޔަށް ހެޔޮ ރަޙްމަތް ލެއްވުން އެދި މާތް ﷲ ޙަޟްރަތުގަ ދުޢާ ދަންނަވަން. އަދި އެއްވެސް ޝައްކެއް ނެތް، މި ކާމިޔާބީގެ ފަހަތުގައިވާ އެންމެ ބޮޑު އަސްލަކީ އަޅުގަނޑުގެ ލޯބިވާ މަންމަޔާ ބައްޕަ. ލޯބިވާ މަންމާ، އަޅުގަނޑު ފަތިސް ވަންދެން ކިޔަވަން އިންނައިރު މަންމަގެ ނިދި ނަގާލާފަ އަޅުގަނޑު ކައިރީގަ އިންނަ ދުވަސްތަކަކީ އަޅުގަނޑު ދުވަހަކުވެސް ހަނދާނުން ފޮހެވޭނެ ދުވަސްތަކެއް ނޫން. ތިޔަ މަންމަގެ މުޅި ހަޔާތް އަޅުގަނޑުގެ އަޚްލާޤް ބައްޓަން ކުރުމަށާ މަގު ދެއްކެވުމަށް ހޭދަ ކުރީމު. ދިރިއުޅުމުގެ އުނދަގޫ ދަތުރުގަ އެންމެހާ ހުރަސްތައް ކަޑައްތު ކުރުމަށް، އެންމެހާ ގޮންޖެހުންތައް ދުރުކޮށްދެމުން އަޅުގަނޑުގެ އަތުގަ ހިފައިގެން ހިނގަމުންދާ އާރުކާޓީއަކީ ތިޔަ ލޯބިވާ މަންމަ. މަންމަގެ ނަސޭހަތާ ލޯބި ބޭނުންނުވާ ވަރަށް އަޅުގަނޑު ދުވަހަކުވެސް ބޮޑެއް ނުވާނެ. މަންމާ، ކެރިގެން ކަންތައްތަކާ ކުރިމަތިލާން ހިތްވަރު ދިނީ ހަމަ ތިޔަ މަންމަ. ކާމިޔާބީއަށް ވާސިލް ވެވޭނީ ގަދައަޅާ މަސައްކަތްކޮށްގެންކަން ވެސް ވިސްނާދިނީ ހަމަ ތިޔަ މަންމަ. އީމް އީމްއަށް ހަދާދިނީ ހަމަ ތިޔަ މަންމަ. އާދެ، އަޅުގަނޑަށް އިނގޭ މަންމަގެ ހިދުމަތްތަކުގެ އަގުގެ ޒައްރެއްގެ މިންވަރުވެސް އަދާ ނުކުރެވޭނެކަން. އެހެންކަމުން އަޅުގަނޑު ބުނެލަން އޮތީ، ޝުކުރެއް ކުރިޔަސް ދުލަކުން ނުފުދޭ، ޝުކުރުގެ ވެރި ކަމަނާއޭ ތީ. ޝުކުރިއްޔާ މަންމާ. ލޯބިވާ ބައްޕާ، ބައްޕަ ނުހަނު ބުރަކޮށް އުޅޭއިރުވެސް އަޅުގަނޑު ހުރިހާ ތަނަކަށް ގަޑިއަށް ނުޖެހި ގެންގޮސްދިނީމު. އަދި ނާކާމިޔާބީގަ ހިތްވަރު އެލުވާ ނުލާ ކުރިއަށް ދިއުމަށް އަޅުގަނޑަށް ދަސްކޮށްދިނީމު. އަދި ޓެސްޓަށް ދަސްކުރާއިރު އަޅުގަނޑު ހާސްވެގެން ރޯއިރު އެންމެ ކައިރީގަ ހުންނަނީ ބައްޕަ. މާޔޫސްވެ ކަރު އެލުވާލި ކޮންމެ ހިނދެއްގަ ބައްޕަ އަޅުގަނޑަށް ދޭ ނަސޭހަތާ ހިތްވަރުން އަޅުގަނޑުގެ ހާސްކަން ފިލާގެންދޭ. އަޅުގަނޑު ބައްޕަ ގާތު ބުނެލަން ބޭނުންވަނީ، ބައްޕަ ދިން ނަސޭހަތްތައް އަބަދުވެސް ހަނދާންކޮށް، އެގޮތަށް އަމަލުކުރާ ކުއްޖަކަށް އަޅުގަނޑު ވާނަމޭ. ބައްޕަ އަޅުގަނޑުގެ ހައްގުގަ ވެފައިވާ ގުރުބާނީތައް އަޅުގަނޑުގެ ހަނދާނުން ދުވަހަކުވެސް ފިލާގެނެއް ނުދާނެ. ޝުކުރިއްޔާ ބައްޕާ. ހަގީގަތުގަ ތައުރީފާ ޝުކުރުގެ ބަސްތައް އެމުނިއެއްކަމަކު، ތިޔަ މަންމަޔާ ބައްޕަޔަށް އަޅުގަނޑުގެ ހިތުގަ ދެވިފައިވާ ދަރަޖަޔާ ކުލުނެއް ދުވަހަކުވެސް ބަޔާނެއް ނުކޮށްދެވޭނެ. ހަމަ ގައިމުވެސް މިއަދު މި ސްޓޭޖް މަތިން މި ޝަރަފު އަޅުގަނޑަށް ލިބުނަސް، މި މަޤާމުގެ، މި ޝަރަފުގެ ހަޤީޤީ ހައްޤުވެރިންނަކީ ތިޔަ ލޮބުވެތި މަންމަޔާ ބައްޕަ. ވުމާއެކު މި ފުރުސަތުގަ މަންމަޔާ ބައްޕަޔަށް ހިތުގެ އެންމެ ފުންމިނުން ޝުކުރު އަދާކުރަން. ލޯބިވާ އެކުވެރިން، އަޅުގަނޑު ދަންނަވަން ބޭނުންވަނީ ތިޔަ އެކުވެރިންނަކީ އަޅުގަނޑުގެ ދިރިއުޅުމުގަ ވަރަށްވެސް މުހިއްމު ދައުރެއް އަދާކުރާ ބައެކޭ. އެކިއެކި ގޭމްތަކާ ލަވަބާޒީ ކުޅުމުގެ ތެރެއިން އަޅުގަނޑުގެ މަދަރުސީ ހަޔާތް މަޖާ، އުފާވެރި، ހަނދާނުން ފިލުވާ ނުލެވޭނެ ފަދަ ދުވަސްތަކަކަށް ހަދާދިނީ ތިޔަ އެކުވެރިން. ކިޔެވުމާ އިތުރު ހަރަކާތްތަކުގަ އެތަކެއް ވަގުތުތަކެއް އެކުގަ ހޭދަކޮށްފައިވާއިރު، މިއިން ކޮންމެ ކަމެއްވެސް އަޅުގަނޑުމެން ކުރީ އެކަކު އަނެކެއްގެ ކިބައިން އެހީތެރިކަން ހޯދާ ހިތްވަރު ލިބިގަނެގެން. އަޅުގަނޑު އެދެނީ ތިޔަ އެކުވެރިންނަށްވެސް ކާމިޔާބު. ކާމިޔާބަކީ ގަދައަޅާ މަސައްކަތްކޮށްގެން ކުރާ ހަމަ ކޮންމެ ފަރާތަކަށްވެސް ލިބޭނެ އެއްޗެއް. އަޅުގަނޑުގެ އެދުމަކީ ކޮންމެ ދަރިވަރަކުވެސް ހަޔާތުގަ ހާސިލްކުރަން ބޭނުންވާ ކަންކަމުގަ ލަނޑުދަނޑި ކަނޑައެޅުމަށްފަހު، އެކަމަށްޓަކާ ގަދައަޅާ މަސައްކަތްކުރުން. ކުރިމަތިވާ ގޮންޖެހުންތައް ގިރާކޮށް، މަންޒިލަށް ވާސިލުވުމުގަ އެތައް ވަގުތެއް، އެތައް ދުވަހެއް ހޭދަވި ނަމަވެސް، ހިތްވަރާއެކު މަސައްކަތުގަ ދެމިހުރުން. އަޅުގަނޑުގެ ވާހަކަކޮޅު ނިންމާލާނީ، މިރޭ އަޅުގަނޑާއެކު ތަފާތު ވަނަތައް ހާސިލްކުރި ހުރިހާ ދަރިވަރުންނަށް މަރުހަބާ ދަންނަވަމުން. އަޅުގަނޑު އެދެނީ އަމީނިއްޔާ ސްކޫލަށް އަދަށްވުރެ ފަހި މާދަމާއެއް މިންވަރު ކުރެއްވުން. ވައްސަލާމް ޢަލައިކުމް ވަރަޙްމަތުﷲި ވަބަރަކާތުހު. އެންމެ މޮޅު ދަރިވަރުގެ މަގާމަށް ވާދަކޮށް، ތިޔަ ކުރި ހިތްވަރާ މަސައްކަތަށް އައްސޭރިބަހާ ސާބަސް. ހޯދި މަތިވެރި އަރުތަޔަށް ބެސްޓް އޯލް ރައުންޑް ދަރިވަރު އީމާންއަށް ތަހުނިޔާ. އަމީނިއްޔާ ސްކޫލްގެ 75 އަހަރުގެ ދިގު ތާރީހުގަ ދިވެހި ގައުމަށް ކޮށްދެވޭނެ އެންމެ މުހިއްމު މަސައްކަތަކީ ފެންވަރު ރަނގަޅު ދަރިން މާކެޓަށް ނެރެދިނުންކަން ޔަގީން. އަމީނިއްޔާ ސްކޫލަކީ ރާއްޖޭގެ އެންމެ ދުވަސްވީ އިލްމީ އެއް ހިޔާ، ރާއްޖޭގެ ތައުލީމުގެ އެންމެ މަޝްހޫރު އެއް މަރުކާ. އެހެންކަމުން އަމީނިއްޔާ ސްކޫލްގެ އަލްމަސް ޖުބިލީގެ ހަރަކާތްތައް ކުލަގަދަ ގޮތެއްގަ ފާހަގަކުރުމަށް 2019 ވަނަ އަހަރުގެ ތެރޭގަ ވަނީ ވަރަށް ގިނަ ކާމިޔާބު ހަރަކާތްތަކެއް ހިންގާފަ. މި ވަގުތުކޮޅު ހާއްސަކޮށްލާނީ އަމީނިއްޔާ ސްކޫލްގެ 75 އަހަރުގެ މުނާސަބަތާ ގުޅިގެން ނެރެވުނު އެނިވަރސަރީ މެގަޒިން އިފްތިތާހު ކުރުމަށާ، އަލިމަސް ޔޫބިލްގެ އުއްސަލިތަކުގެ ވީޑިއޯ ޕްރެޒެންޓޭޝަންގެ އުފާވެރި ހަނދާނީ ވަގުތުކޮޅަކަށް. އާދެ، ދިވެހިބަހުގެ މަޝްހޫރު އަދީބު މަޑުލު މުޙައްމަދު ވަޙީދު އޭނަގެ ލިޔުމެއްގަ ހާމަކުރައްވާފަ ވަނީ، ލިޔުންތެރިޔަކީ ހަމައެކަނި ގަލަމުގެ ވެރިއެއް ނޫނޭ އިނގޭތޯ. ލިޔުންތެރިޔަކީ ހަމައެކަނި ގަލަމުން އެއްޗެއް ލިޔެލާ މީހެއް ނޫނޭ. އެއަށްވުރެ ފުޅާކޮށް ލިޔުންތެރިޔަކީ ފިކުރެއްގެ ވެސް ވެރިއެއްމެ. އާދެ، މީ ވަރަށް ބޮޑު ތެދެއްކަން ޚުދު އަޅުގަނޑަށް ވެސް ގަބޫލު ކުރެވިގެން ހިނގައްޖެ. އާދެ، އަމީނިއްޔާ ސްކޫލްގެ އަލިމަސް ޖުބްލީގެ މަޖައްލާއަށް ލިޔުންތައް ފޮނުވުމަށް ސްކޫލުން ވަރަށް ގިނަ ފަހަރު އެދިލައްވާފަވޭ. އެހެންކަމުން އަޅުގަނޑަށް ފާހަގަކުރެވިގެން ދަނީ މި ފުރުސަތުގަ ލިޔުންތައް ފޮނުވި ބޭފުޅުންނަކީ އަމީނިއްޔާއާ މެދު ފިކުރު ހިންގަވާ، އަމީނިއްޔާ ސްކޫލްގެ ތާރީހު، އަންނަން އޮތް ޖީލްތަކަށް ފޯރުކޮށްދިނުމުގެ ޝައުގުވެރިކަމުގަ ތިއްބެވި ބޭފުޅުންނަށޭ ވާނީ. އެހެންކަމުން މި ފުރުސަތުގަ އެ ބެލެނިވެރިންނަށް، ދަރިވަރުންނަށް، އިސްދަރިވަރުންނަށް ލިޔުންތައް ފޮނުއްވެވި އިއްޒަތްތެރި ހުރިހާ ބޭފުޅުން ހިމެނޭ ގޮތުން ސްކޫލްގެ ނަމުގަ ވަރަށް ޚާއްޞަ ޝުކުރެއް އެބޭފުޅުންނަށް ދަންނަވަން. އަދި ހަމަ މީގެ އިތުރުން މި މަޖައްލާ ނެރުމުގަ އެކި ގޮތްގޮތުން އެހީތެރިވެދެއްވި އިސްދަރިވަރުންނާ އިސްކޮށް މަސައްކަތްކުރެއްވި ފޯކަލް ޕޮއިންޓަށް ވެސް އަމީނިއްޔާ ސްކޫލްގެ ނަމުގަ ވަރަށް އިޚްލާޞްތެރިކަމާއެކު ހެޔޮއެދުމާ ޝުކުރުތައް އަރިސްކުރަން. އާދެ، މިފަދަ މަޖައްލާއެއްގެ ބޭނުމަކީ ސްކޫލެއްގެ ތާރީހު، ސްކޫލެއްގެ ފޮނި ކާމިޔާބީ ހަނދާންތައް އެއް ފޮތަކުން، އާދެ، އެއް މަޖައްލާއަކުން ފެނިގެން ދިޔުން، ކިޔުންތެރިންނަށް ކިޔާލުމުގެ ފުރުސަތު ހޯދައިދިނުން. އާދެ، އެހެންކަމުން މި ވަގުތުކޮޅު މި ހުސްކޮށްލަނީ އަމީނިއްޔާ ސްކޫލްގެ ޑައިމަންޑް ޖުބްލީގެ އަހަރީ މެގަޒިން އިފްތިތާހު ކުރުމުގެ އުފާވެރި ވަގުތުކޮޅަށް. ޝުކުރިއްޔާ. އަމީނިއްޔާ ސްކޫލަށް 75 އަހަރު ފުރުމުގެ މުނާސަބަތުގަ ހިންގުނު ހަރަކާތްތަކުގެ ރިޕޯޓް. ތައާރަފް. މި ރިޕޯޓަކީ އަމީނިއްޔާ ސްކޫލަށް 75 އަހަރު ފުރޭ މުނާސަބަތު ކުލަގަދަ ގޮތެއްގަ ފާހަގަކުރުމަށް މުނާސަބަތުގަ ހިންގުނު ހަރަކާތްތަކުގެ ރިޕޯޓް. ތައާރަފް. މި ރިޕޯޓަކީ އަމީނިއްޔާ ސްކޫލަށް 75 އަހަރު ފުރޭ މުނާސަބަތު ކުލަގަދަ ގޮތެއްގަ ފާހަގަކުރުމަށް 2019 ވަނަ އަހަރުގެ ތެރޭގަ ހިންގުނު ހަރަކާތްތަކާ އަދި ސްކޫލްގެ 75 އަހަރުގެ ތާރީހުގެ މުހިއްމު ބައެއް ނުކްތާތައް ހިމަނާލައިގެން އެކުލަވާލާފައިވާ ރިޕޯޓެއް. މި ރިޕޯޓަށް މައުލޫމާތު އެއްކޮށްފައިވާނީ އަމީނިއްޔާ ސްކޫލްގެ އިހު ދަރިވަރުންގެ ލިޔުންތަކާ ސްކޫލަށް ގިނަ ދުވަހު ޚިދުމަތްކުރެއްވި ބައެއް ބޭފުޅުންނާ ގުޅައިގެން ލިބުނު މައުލޫމާތުގެ އަލީގަ. މީގެ އިތުރުން ސްކޫލްގެ އޮފީހުން އެއްކުރެވިފައިވާ ތަފާސް ހިސާބުގެ ބައެއް މައުލޫމާތު ހިމަނާލެވިފައިވާނެ. 75 އަހަރު ފުރުން ފާހަގަކުރުމަށް ހިންގުނު ހަރަކާތްތައް. އަމީނިއްޔާ ސްކޫލަށް 75 އަހަރު ފުރޭ އުފާވެރި މުނާސަބަތާ ގުޅިގެން ސްކޫލުން ދުރާލާ ވަރަށް ގިނަ ހަރަކާތްތަކެއް ރާވާ ކުރިޔަށް ގެންދިޔަ. އެގޮތުން ގެންދާނެ ހަރަކާތްތައް ކަނޑައެޅުމަށްޓަކާ ސްކޫލްގެ މުދައްރިސުންނާ ދަރިވަރުންގެ ޚިޔާލު ހޯދާފައިވޭ. މީގެ ތެރޭގަ ސްކޫލްގެ އިސް ދަރިވަރުންގެ ބައިވެރިވުމާ އެދަރިވަރުންގެ ޚިޔާލު ހޯދުމަށް ސްކޫލްގެ މިހާރުގެ މެނޭޖްމަންޓުން ވަރަށް ބޮޑު އިސްކަމެއް ދެއްވި. މި ހަރަކާތްތަކުގެ އެކި އިވެންޓަށް ޝަރަފްވެރިކަން ކޮށްދެއްވި ކޮންމެ ބޭފުޅަކީވެސް އަމީނިއްޔާ ސްކޫލާ ވަރަށް ގާތް ގުޅުމެއްވާ އަމީނިއްޔާގެ އާއިލާއަށް ނިސްބަތްވާ މެންބަރެއް. ގައުމީ ޚިދުމަތުގެ ރެކޯޑާއެކު ތިއްބެވި ގަދަރުވެރި ބޭފުޅުންކޮޅެއް. ސްކޫލަށް ތިޔަ ދެއްވި އަގުހުރި ވަގުތުކޮޅަށްޓަކާ ޝުކުރުގެ މުތީތަކުން ވެދުންކުރަން. ހިތުގަ ގިލަންވެރިކަމެއް ނެތި، އަމިއްލަ އިސްނެންގެވުމާއެކު މި ހަރަކާތްތަކުގަ ހުރިހާ ގޮތަކުން އެހީތެރިވެދެއްވި އިސް ދަރިވަރުން، ޚާއްޞަކޮށް ފޯކަލް ޕޮއިންޓުންގެ ގޮތުގަ މަސައްކަތްކޮށްދެއްވި ހުރިހާ ދަރުމަވެރި ކަނބަލުންނަށް ލޯތްބާ ތައުރީފާއެކު ޝުކުރު ދަންނަވަމުން އެ ހަރަކާތްތަކުގެ ބައެއް ތަފްސީލް ތިޔަބޭފުޅުންނާ ހިއްސާކޮށްލާނަން. 75 އަހަރު ކުލަގަދަ ގޮތެއްގަ ފާހަގަކުރުމަށް ސްކޫލްގެ އިސް ދަރިވަރުންގެ ޚިޔާލު ހޯދުމަށް އަމީނިއްޔާގެ ތަނަވަސް މާހައުލުގަ ބޭއްވި ބޮޑު ބައްދަލުވުމަކީ މިކަމަށް ތައްޔާރުވުމަށް ބޭއްވުނު އެންމެ ބޮޑު އެއް ބައްދަލުވުން. 2019 ވަނަ އަހަރުގެ ޖަނަވަރީ މަހުގެ 19 ވަނަ ދުވަހުގެ ރޭ ބޭއްވުނު މި ހަފްލާގެ ޝަރަފްވެރި މެހްމާނަކީ ރާއްޖޭގެ އިއްޒަތްތެރި ރައީސުލްޖުމްހޫރިއްޔާގެ އަނބިކަނބަލުން އަލްފާޟިލާ ފަޒްނާ އަޙްމަދު. އެކަމަނާއަކީ އަމީނިއްޔާ ސްކޫލްގެ ފަޚުރުވެރި އިސް ދަރިވަރެއް. އެކަމަނާ މި ޖަލްސާގަ ބައިވެރިވަޑައިގެން ބައްދަލުވުން ޝަރަފްވެރިކޮށްދެއްވި ކަމީ ސްކޫލަށް ލިބިގެންދިޔަ ވަރަށް ބޮޑު ޝަރަފެއް. މި ބައްދަލުވުމުގަ އިސް ދަރިވަރުންގެ ފަރާތުން ވަރަށް ބޮޑު ތަރުހީބެއް ލިބިފައިވޭ. އެރޭގެ އެ ބައްދަލުވުމުގަ މިހާރުގެ މިނިސްޓަރ އޮފް އެޑިއުކޭޝަން ޑޮކްޓަރ އައިޝަތު އަލީގެ އިތުރުން ދައުލަތުގެ ޝަރަފްވެރި ގިނަ ކަނބަލުން ބައިވެރިވަޑައިގެންފައިވޭ. މި ބައްދަލުވުމުގަ ސްކޫލްގެ ހަނދާންތަކާ ބެހޭގޮތުން ޕްރިންސިޕަލް އަލްފާޟިލާ ނާސްލިން ވާފިރު ދެއްކެވި ފޯރިގަދަ ވާހަކަފުޅާއެކު މާހައުލު ގުގުމާލާފާވަނީ އިސް ދަރިވަރުންގެ އުފާވެރި ހުނުމާ ތަރުހީބުގެ އަޑުން. މި ބައްދަލުވުމުގަ ޑައިމަންޑް ޖުބްލީގެ ލަވަ އަދި ލޯގޯ އިފްތިތާޙު ކުރެވުނު. މީގެ އިތުރުން މިހާރުގެ ހުރިހާ ދަރިވަރުން ޝާމިލްވާ ގޮތުން 75އިން އެޅުނު ކިކް އޮފް ހަރަކާތް ދައްކާލެވުނު. 75 އަހަރުގެ ހަރަކާތްތަކުގަ ބޭނުންކުރާނެ ލޯގޯ ކަނޑައަޅާފާވަނީ މިކަމަށްޓަކާ ދުރާލާ ދަރިވަރުންނަށް ބޭއްވުނު ލޯގޯ ފަރުމާކުރުމުގެ މުބާރާތަށް ހުށަހެޅުނު ލޯގޯތަކުގެ ތެރެއިން އެއްވަނައަށް އާ ލޯގޯ. އެއްވަނައަށް އާ ލޯގޯ ހުށަހެޅި ދަރިވަރަށާ އެންމެ ރަނގަޅު ފަސް ފަރުމާގެ ތެރޭގަ ހިމެނުނު ލޯގޯތައް ހުށަހެޅި ދަރިވަރުންނަށް ވެސް މި ޖަލްސާގަ ހަނދާނީ ލިޔުމާ އިނާމް ދެވިފާވޭ. ލޯގޯ ފަރުމާކުރުމާ، ޤުރުއާން ހަތިމްކުރުމާ، ބެލެނިވެރިންގެ އެހީތެރިކަމާއެކު ބޭއްވުނު ކަޕްކޭކް ޑޭއަކީ މިހާރުގެ ދަރިވަރުންނަށް ޚާއްޞަ ކުރެވުނު ކަންކަން. ހުޅުމާލޭގަ ހުންނަ ދައުލަތުން ބަލަހައްޓަވާ ކުޑަކުދިންގެ މަރުކަޒް ފިޔަވައްސަށް ޒިޔާރަތް ކުރުމާ، ގުރައިދޫގަ ހުންނަ ހާއްސަ އެހީއަށް ބޭނުންވާ މީހުންގެ މަރުކަޒަށް ލޯތްބާ ކުލުނުގެ ހަދިޔާއާއެކު ކުރެވުނު ޒިޔާރާތަކީ މިގޮތުން ފާހަގަކުރެވޭ ހާއްސަ ހަނދާންތަކެއް އެކުލެވޭ ދެ ހަރަކާތް. އަމީނީ އެނިވާސަރީ ފުޓްބޯޅަ މެޗަކީ ގަލޮޅު ދަނޑުގަ މޭ މަހުގެ 31 ވަނަ ދުވަހުގެ ރޭ ބޭއްވުނު ހަރަކާތެއް. މި މުބާރާތުގެ މައިގަނޑު މަޤްޞަދަކީ އެއް މައިދާނަކުން މިހާރާ އެހާރުގެ ދަރިވަރުންނަށް ބައްދަލުވުމުގެ ފުރުޞަތު ފަހިކޮށްދިނުމުގެ އިތުރުން، ދަރިވަރުންގެ މެދުގަ ކުޅިވަރުގެ ރޫހު އާލާކުރުން. މި މެޗުގަ ދަރިވަރުންގެ ކިބައިން ފެނުނު ފޯރިގަދަ އަދި ވާދަވެރި ކަމަކީ މި މެޗުގެ ހަގީގީ މަޤްޞަދު ހާސިލްވެގެން ދިޔަ ކަމެއް. މި މެޗުގެ ޝަރަފުވެރިކަން ކޮށްދެއްވި ރާއްޖޭގެ އިއްޒަތްތެރި ރައީސުލްޖުމްހޫރިއްޔާގެ އަނބިކަނބަލުން އަލްފާޟިލާ ފަޒްނާ އަޙްމަދު. މިފަދަ އަނެއް ބައްދަލުވުމަކީ މާފަންނު ސްޓޭޑިއަމްގަ އިސް ދަރިވަރުންނަށް އަމާޒުކޮށް ބޭއްވުނު ނެޓްބޯޅަ މުބާރާތް. އާދެ، މިއީ ސްކޫލްގެ ހަތަރު ހައުސްގެ ފޯރިވެސް ވަރަށް ރަނގަޅަށް ފެނިގެންދިޔަ މުބާރާތެއް. އަމީނިއްޔާ އުފެއްދި ކާމިޔާބު ކުޅިވަރު ތަރީން ތިބިކަން ފެނިގެންދިޔަ ހަރަކާތެއް. އިސްދަރިވަރުންގެ ވަރަށް ފުރިހަމަ އެހީތެރިކަމާއެކު ބޭއްވި އަމީނީ ޑައިމަންޑް ޖުބްލީ ފެއާއަކީ ފަންޑްރައިޒިންގެ ޕްރޮގްރާމެއްގެ އިތުރުން އިސްދަރިވަރުންގެ ލޯތްބާ ޝައުގުވެރިކަން ސްކޫލާ މެދު މިއަދުވެސް އޮތްކަން ފެނިގެންދިޔަ ފާހަގަވެގެންދިޔަ ކާމިޔާބު ފެއާއެއް. މި ހަރަކާތުގަ އަމީނިއްޔާ ފަޚުރުވެރިވާ މިނިވަން ވަޔާ ކުޅެލާށެ ތާޒާ މި ލަވަޔަށް އިސްދަރިވަރުން ދައްކާލި ފައިހަމަކޮށްލުމަކީ މުޅި ފެއާގަ އިހުގެ އަމީނީ ޖޯޝާ ފޯރި ގެނެސްދިން ހަރަކާތެއް. މި އައިޓަމްގެ މޭސްތިރިއަކީ އަމީނިއްޔާއަށް ވަރަށް ގިނަ ޚިދުމަތްތަކެއް ކޮށްދެއްވި ދަރިވަރުން ލޯބިވާ ކުރީގެ ޕްރިންސިޕަލް ޑޮކްޓަރ އާމާލް އަލީ. ޖުމްލަ ގޮތެއްގަ ފެއާގެ ހަރަކާތް ވިލަރެސް ކޮށްދެއްވާ ހިންގަވާދެއްވީ އަމީނިއްޔާގެ އިސް ދަރިވަރު ކުރީގެ ހެލްތް މިނިސްޓަރ ޑޮކްޓަރ މަރިޔަމް ޝަކީލާ. މި ހަރަކާތްތަކުގެ ޝަރަފުވެރި މެހްމާނަކީ 1979 ވަނަ އަހަރު މި ސްކޫލްގެ ޕްރިންސިޕަލްކަން ކޮށްދެއްވި އަލްފާޟިލާ ރަޝީދާ މުޙައްމަދު. ސްކޫލްގެ ގޯތިތެރެ ފެހި ވެއްޓަކަށް ހެދުމަށް އިސްދަރިވަރުންނާ އަދި މިހާރުގެ ދަރިވަރުންނާ އެކުދިންގެ ބެލެނިވެރިން ހިމެނޭ ގޮތުން ގަސް ހަދިޔާކޮށް، ގޯ ގްރީންގެ ނަމުގަ ގެންދެވުނު ހަރަކާތަކީ ވެސް ފާހަގަކޮށްލަން ޖެހޭ މުހިއްމު ހަރަކާތެއް. 1441 ވަނަ އަހަރުގެ ބަރަކާތްތެރި ރަމްޟާން މަހަށް ތައްޔާރުވުމަށް ބޭއްވި މާހެފުމުގެ ރަސްމީ ހަރަކާތްތަކާ އެކު، ގޯ ގްރީން ހަރަކާތް ގެންދެވުނީ ހިތްފަސޭހަ ހަވީރެއްގަ. މި ހަރަކާތުގެ ޝަރަފްވެރިކަން ކޮށްދެއްވީ، ދިވެހިރާއްޖެއަށް އަގުހުރި ޚިދުމަތްތަކެއް ކޮށްދެއްވި، ދިވެހިންގެ ލޯތްބާ ޝަރަފް އެބޭފުޅަކަށް މިއަދުވެސްވާ، ރާއްޖޭގެ ކުރީގެ ރައީސުލްޖުމްހޫރިއްޔާ އަލްއުސްތާޛް މައުމޫން ޢަބްދުލް ޤައްޔޫމް. އެމަނިކުފާނަކީ 1970ގެ އަހަރުތަކުގަ އަމީނިއްޔާ ސްކޫލްގެ މުދައްރިސެއްގެ ގޮތުގަ މަސައްކަތްޕުޅު ކުރެއްވި ބޭފުޅެއްވެސްމެ. މި ހަރަކާތުގަ ބައިވެރިވެވަޑައިގެން ދެއްވި ކަމީ އެމަނިކުފާނުގެ ހިތްޕުޅުގަ އަމީނިއްޔާ ސްކޫލަށްޓަކާ އެ ލޯބި ރަމްޒުކޮށްދޭ މަތިވެރި ނިޝާނެއް. މިކަމަށްޓަކާ އަމީނިއްޔާ ސްކޫލްގެ ނަމުގަ އެމަނިކުފާނަށް ލޯތްބާ އިޙްތިރާމާއެކު ޝުކުރު ދަންނަވަން. އާދެ، އަމީނިއްޔާގެ އަލިމަސް ޔޫބިލްގެ ހަރަކާތްތަކުގެ ތެރެއިން ބޭއްވި އެއް މުބާރާތަކީ އާޓް އެންޑް ކްރާފްޓް އެގްޒިބިޝަން. އާޓް އެންޑް ކްރާފްޓް އެގްޒިބިޝަންގެ ނަމުގަ ކުރިއަށް ގެންދެވުނު މުބާރާތުގެ މައިގަނޑު މަޤްޞަދަކީ 75 އަހަރުގެ ހަނދާންތަކުގެ ތެރެއިން ދަރިވަރުންގެ ކުރެހުމާ މަސައްކަތްތެރިކަމުގެ ހުނަރުތައް ދައްކާލުން. އެހާރާ މިހާރުގެ ދަރިވަރުންނަށް އަމާޒުކުރެވިގެން ކުރިއަށްދިޔަ މި މައުރަޒު ހުޅުވާދެއްވީ މިނިސްޓަރ އޮފް އާޓްސް އެންޑް ކަލްޗަރ އަލްފާޟިލާ ޔުމްނާ މައުމޫން. މިނިސްޓަރ ޔުމްނާއަކީ ވެސް އަމީނިއްޔާ ސްކޫލްގެ އިސް ދަރިވަރެއް. ޖޫން މަހުގެ 21 ވަނަ ދުވަހުގެ ހަވީރު އާޓް ގެލެރީގެ މާލަމްގަ ހުޅުވިގެންދިޔަ މި މުބާރާތުގަ ތަފާތު ކުރެހުންތަކާ އަތްތެރި މަސައްކަތުގެ ފަރުމާތައް ބައިވެރި ކުރެވުނު. އަމީނިއްޔާގެ ދަރިވަރުންގެ ފަންނުވެރިކަން އެއްތާކުން ބަލާލުމުގެ ފުރުސަތު ހޯދައިދިން މި މައުރަޒު ތިން ދުވަހުގެ މުއްދަތަށް ބޭއްވުނު އިރު، ގިނަ އަދަދެއްގެ ދަރިވަރުންނާ ބެލެނިވެރިން މައުރަޒަށް ޒިޔާރަތްކޮށްފާވޭ. އަދި މި މުބާރާތުގަ ތަފާތު ވަނަތައް ހޮވާ އިނާމާ ސެޓްފިކެޓް ދެވިފާވޭ. އަމީނިއްޔާގެ 75 އަހަރުގެ ހަރަކާތްތަކުގެ ތެރެއިން އެންމެ ފާހަގަކުރެވޭ އެއް ހަރަކާތަކީ މުޅި އަމީނީ އާއިލާއަށް ހުޅުވާލެވިގެން ބޭއްވުނު އަމީނީ ރަން. މި ހަރަކާތުގެ ވިލަރެސްވެރިޔާ ސްކޫލްގެ ޑެޕިއުޓީ ޕްރިންސިޕަލް އަލްފާޟިލާ ޝުއައިބަތު ސައީދު މައުލޫމާތު ދެއްވި ގޮތުގަ 3500އެއްހާ ބައިވެރިންނަށް އަމާޒުކޮށްގެން ހިންގުނު މި ހަރަކާތުގެ މައިގަނޑު މަޤްޞަދަކީ ވީހާވެސް ގިނަ ބަޔަކަށް އެއް މަންސައަކުން ފުރުޞަތު ހޯދައިދީ، ސްކޫލާ މެދު އޮތް ލޯބި ހާމަކުރަން ވަގުތުކޮޅެއް ހުސްކޮށްލުން. ރަންގެ ހާއްސަ މެހްމާނަކީ ދިވެހިރާއްޖޭގެ ފަސްޓް ލޭޑީ ފަޒްނާ އަޙްމަދު. 28 ޖޫން ވީ ހުކުރު ދުވަހުގެ ހެނދުނު ހުޅުމާލޭ ސެންޓްރަލް ޕާކުގަ ކުރިޔަށްދިޔަ މި ހަރަކާތް އެއްގޮތަށްވުރެ ގިނަ ގޮތްގޮތުން ހާއްސަވެގެން ދިޔައީ، ހަރަކާތަށް ހާއްސަ ޓީޝާޓާ މެޑަލް ތައްޔާރުކުރެވިފައިވުން. ހުރިހާ ބައިވެރިން އެއް ހެދުމެއްގަ އެއް ރާސްތާއަކަށް ދުވެލި ހިފުމާއެކު އެއް މެޑެއްޔަކަށް ވާދަކުރުން. ރާވާލާފައިވާ ގޮތަށް ކާމިޔާބު ކަމާއެކު އިވެންޓް ނިންމާލީ ހުރިހާ ބައިވެރިންގެ ކަރުގައި އެޅުވުނު އަމީނީ ޑައިމަންޑް ޖުބްލީގެ ރަން މެޑަލްގެ ކުލަގަދަ ވިދުމާއެކު. އުފާވެރިކަމުގެ ޝުޢޫރުތަކުން ދުޅަހެޔޮ ހަށިހެޔޮ ދަރިވަރުން އުފެއްދުމަށް ލިބުނު ހިތްވަރާއެކު. ބައިވެރިން ފާހަގަކޮށްފައިވަނީ މިއީ އިންތިޒާމް ރަނގަޅު މިފަދަ މުނާސަބަތަކަށް ބޭއްވުނު އެންމެ ބޭނުންތެރި އެއް އިވެންޓުކަން. އަމީނިއްޔާގެ ޑައިމަންޑް ޖުބްލީގެ ރަންގެ ހަރަކާތެކޭ އެއްފަދައިން ހިންގުނު ދެވަނަ މެގަ އިވެންޓަކީ އަމީނިއްޔާ ސްކޫލްގެ 75 އަހަރުގެ އަހަރީ ޕެރޭޑް. މި ޝަރަފްގެ ހިނގާލުމަކީ ސްކޫލެއްގެ އަހަރީ ހަރަކާތްތައް ފާހަގަކުރުމަށް ބޭއްވި މިފަދަ އެންމެ ބޮޑު ހަރަކާތްކަން ވެސް ހިތްހަމަޖެހުމާއެކު ފާހަގަކުރަން. ފުރިހަމަ އިންތިޒާމްތަކަކާއެކު ސެޕްޓެމްބަރު މަހުގެ 13 ވަނަ ދުވަހު އަމީނީ ކުލަތަކުން ޒީނަތްތެރިކޮށްގެން ބޭއްވުނު މި ހަރަކާތުގެ ނިންމުމުގެ ރަސްމިއްޔާތު ޝަރަފްވެރިކޮށްދެއްވީ ރާއްޖޭގެ އިއްޒަތްތެރި ރައީސުލްޖުމްހޫރިއްޔާގެ ނާއިބު އަލްފާޟިލް ފައިސަލް ނަސީމް. ނާއިބް ރައީސް ފައިސަލް ނަސީމަކީ އަމީނިއްޔާ ފަޚުރުވެރިވާ ބެލެނިވެރިއެއްވެސްމެ. ދުރާލާ ތައްޔާރުވެ ފަރިތަކުރުންތައް ބޭއްވި މި މަހާ ހަރަކާތުގަ ބޭންޑާ ކެޑޭޓް އަދި ސްކޫލްގެ ޔުނީފޯމް ބޮޑީތަކުގެ އިތުރުން އަމީނިއްޔާ ސްކޫލްގެ މުޅި ހާންދާން ރަމްޒުކޮށްދިން. މީގެ ތެރޭގަ އިސްދަރިވަރުންނާ މިހާރުގެ ދަރިވަރުންގެ ބޭންޑް ޕާޓީއާ ކެޑޭޓް، ގައިޑް، ސްކައުޓް، ތަފާތު ގްރޭޑްތަކުގެ ހަރަކާތްތަކުގެ ގެމަތަތައް، ހައުސްތަކުގެ ގުރޫޕްތައް، ޓީޗަރުން، ހުރިހާ ގިންތީގެ މުވައްޒަފުން އަދި ބެލެނިވެރިން ހިމެނޭ. މިފަދަ ތާރީހީ ހަރަކާތްތަކުގަ ބައިވެރިވި އަމީނިއްޔާ ސްކޫލްގެ އިސް ދަރިވަރުންނާއެކު ހުޅުމާލޭގެ ބޮޑެތި މަގުތަކާ ސެންޓްރަލް ޕާކުގަ ބޭއްވުނު މި ހަރަކާތަކީ އަމީނިއްޔާގެ އުފެއްދުންތެރިކަން، ދަރިވަރުންގެ މެދުގަ އޮތް ގުޅުން ދައްކައިދިން ވަރަށް ޚާއްޞަ ހަރަކާތެއް. 75 އަހަރުގެ ތާރީހީ މުނާސަބަތާ ގުޅުވައިގެން ނެރެވޭ މަޖައްލާއަކީ ވޭތުވެދިޔަ އަހަރުތަކުގެ މުހިއްމު ކަންކަން އެއް ފޮތަކުން ކިޔާލާ، އެއް ތަނެއްގަ ރައްކާކޮށްލުމަށް ލިބޭނެ ފުރުސަތެއް. މީވެސް އެހާރާ މިހާރުގެ ހުރިހާ ދަރިވަރުންނަށް މުވައްޒަފުންނަށް ހުޅުވާލައިގެން ބޭއްވުނު ހަރަކާތެއް. 75 އަހަރާ ގުޅުވައިގެން ގެންދެވުނު ހަރަކާތްތައް ދެ ގިންތިއަކަށް ބަހާލައިފައިވޭ. މިއިން ކޮންމެ ހަރަކާތަކީ ވެސް ޚާއްޞަ ހަރަކާތެއް، މާނަވީ ހަރަކާތެއް، އަދި އަމީނިއަންއަކަށް ވުމުގެ ޝަރަފް އުފައްދާދޭނެ ފަދަ ހަރަކާތެއް. ބައެއް ހަރަކާތްތައް އަމާޒުކުރެވިފައިވަނީ މިހާރުގެ އަމީނިއްޔާގެ ދަރިވަރުންނަށާ މުވައްޒަފުންނަށް، ބޮޑެތި ހަރަކާތްތައް އަމާޒުކުރެވިފައިވާނީ އިސް ދަރިވަރުންނާ މިހާރުގެ ދަރިވަރުންނަށް. އަދި މި ހަރަކާތްތަކުގެ ތެރެއިން މުޅި މުޖްތަމަޢަށް ފައިދާހުރި ބައެއް ހަރަކާތްތައް ވެސް ރާވާ ހިންގާލެވުނުކަން ހިތްހަމަޖެހުމާއެކު ފާހަގަކުރަން. ޝުކުރު. މުސްލިމުންގެ ދުސްތޫރު ކީރިތި ޤުރުއާނުގަ 75 ތަނެއްގަ އެކަލާނގެ ޝުކުރުވެރިވުމަށް އަންގަވާފައިވޭ. ޢިލްމު އުގެނި ދުނިޔެ އާރާސްތު ކުރުމަކީ އިންސާނާއަށް ދެއްވި އެންމެ މަތިވެރި ނިޢުމަތަށް ވީ ހިނދު، މެދުކެނޑުމެއް ނެތި އަމީނިއްޔާ ސްކޫލް ހިނގަމުން އަންނަތާ ބައި ގަރުނާ އިތުރު 25 އަހަރު ވެފައިވާއިރު، މާތްވެގެންވާ އިސްލާމް ދީނުގެ މަގަށް ދަރިން ތަރުބިޔަތުކޮށް، ޢިލްމު ފެތުރުމުގެ މަތިވެރި މަގު މި މުއައްސަސާ މެދުވެރިކޮށް ތަނަވަސްކޮށްދެއްވި ކަމަށްޓަކާ މާތް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާއަށް ޙަމްދާ ޝުކުރު ކުރަން. ކިޔަވާދިނުމަކީ ހިތްވަރުގަދަ މަސައްކަތެއް، ޤައުމެއް އާރާސްތު ކުރުމަށް ކުރެވޭނެ އެންމެ މުހިއްމު އެއް މަސައްކަތް. މިކަމަށްޓަކާ ވޭތުވެދިޔަ 75 އަހަރުގެ ތެރޭގަ ސްކޫލް ހިންގެވުމުގަ ހީވާގި އަދި ޒިންމާދާރު މަސައްކަތްތަކެއް ކޮށްދެއްވި ޕްރިންސިޕަލުންނަށާ ކިޔަވާދެއްވި ކޮންމެ މުދައްރިސަކަށް، ކޮންމެ މުދައްރިސާއަކަށް ލޯތްބާއެކު ޝުކުރުވެރިކަމުގެ މެސެޖް ރައްދުކުރަން. ސްކޫލް ހިންގުމުގަ އިދާރީ ގޮތުން އެހީތެރިވާ އެކަޑަމިކް އަދި ބަޖެޓް ސަޕޯޓް ސްޓާފުންގެ މަސައްކަތް ފާހަގަކޮށް، އެފަރާތްތަކަށް ވެސް ލޯތްބާއެކު ޝުކުރު ދަންނަވަން. މަދަރުސާއެއްގަ ވަށާޖެހޭ ތައުލީމެއް ފުރިހަމައަށް ގެންދެވޭނީ އެ ސްކޫލެއްގެ ބެލެނިވެރިންގެ ހިތްވަރާ މަސައްކަތުންކަން ޔަގީން. މިހާތަނަށް އަމީނިއްޔާ ސްކޫލްގެ ބެލެނިވެރިން ދައްކަވާފައިވަނީ މިފަދަ ނަމޫނާއެއް. ދެއްވަވާ ވަގުތާ، މާލީ ގޮތުން ކުރައްވާ ހޭދަ އަދި އެބޭފުޅުންގެ ދަރިންނަށްޓަކާ އެބޭފުޅުން ކުރައްވާ ހެޔޮ ދުޢާއަކީ މި ސްކޫލްގެ ކާމިޔާބާ ކުރިއެރުމުގެ އެންމެ ބޮޑު އެއްބައި. މިކަމަށްޓަކާ ސްކޫލްގެ ކޮންމެ ބެލެނިވެރިޔަކަށް އެހީތެރިކަމުގެ އެންމެ މަތީ ދަރަޖައިގެ ޝަރަފް އަރުވަން. 75 ފަށްފަށްކޮށް ޝުކުރާ މުބާރަކްބާދީ ދަންނަވަން. ނިންމުން. އާދެ، 75 އަހަރުގެ ކުލަގަދަ ޚިދުމަތުގެ ހަނދާންތައް އާކުރާއިރު، މިއަދުވެސް މި މަދަރުސާއިން ދަނީ ޤައުމަށް ޚިދުމަތްކުރުމުގަ މިންތީގެ ތަފާތެއް ނެތި، ކުލައިގެ ތަފާތަކަށް ނުބަލާ، ޤައުމީ ޚިދުމަތުގަ ކުރިއަށް. އެކަލާނގެ ތަނަވަސް ރަޙްމަތާއެކު ސްކޫލުން އަބަދުވެސް މަސައްކަތްކުރަނީ ޤައުމުގަ ޢިލްމީ ދަންމަރުގެ އަލިކަން އެންމެ ފުރިހަމައަށް ފެތުރުމަށް. އަމީނިއްޔާ ސްކޫލްގެ އިސް ދަރިވަރެއް ކަމުގައިވާ މަޝްހޫރު ޅެންވެރިޔާ އަލްފާޟިލާ ރަމްލާ ޢަބްދުލް ޣަނީ އޭނާގެ ޅެމެއްގައި އަމީނިއްޔާ ސިފަކުރެއްވީ މިފަދައިން. ދިވެހި ޤައުމުގެ ތަރައްގީއާ އަމީނިއްޔާ ވަނީ ގުޅިފަ، ދިވެހި ތާރީޚު ހެކިވާ މީ ހަގީގަތަކަށް ވަނީ ވެވިފަ. އަމީނިއްޔާ ސްކޫލާ މެދު ސްކޫލްގެ އިސް ދަރިވަރުން ފާޅުކުރައްވާ މިފަދަ އިޙްސާސްތަކުން ހާމަވަނީ، ސްކޫލްގެ މާތްވަންތަކަމުގެ ލޯބިން ފުރާނަ އެޅި ދިރުން ގެނެސްދިން އެތައް ދަރިންނެއް މި ޤައުމުގައި ވާކަން. މިއަދު މި ސްކޫލްގައި ކިޔަވާ ދަރިވަރުންގެ ހިތްތަކުގައިވެސް އަމީނިއްޔާ ސްކޫލާ މެދު ކުރެވޭނީ ހަމަ އެއް އިޙްސާސެއްކަން ޔަޤީން. މުދައްރިސުންނަކީ ކިޔަވާ ކުދިންގެ ދެވަނަ މައިންބަފައިން ކަމަށާ، މަދަރުސާއަކީ އެ ދަރިވަރުންގެ ދެވަނަ ގެ ކަމަށް ބުނެވޭ ވާހަކަޔަކީ ސަހަލަ ވާހަކައެއް ނޫން. ކިޔަވާދޭ ސްކޫލާ މެދު ދަރިވަރުންގެ ހިތުގައި އުފެދޭ އަރުތަވެރި ކުލުނަކީ ދަރިވަރުންގެ މުޅި ހަޔާތާ ގުޅުވައިދޭ ފޮނި ހަނދާންތަކެއް. ސްކޫލެއް ކާމިޔާބުކަމާއެކު ކުރިއަށްދާކަމުގެ ހެޔޮ ފާލެއް. ރިއްސާ ރަނާ އަލިމަހުން ޒީނަތްތެރިވެފައިވާ އަހަރުތަކުގެ ޝަރަފަކީ އަމީނިއްޔާގެ ލޮބުވެތި ދަރިވަރުން. މި ސްކޫލުގައި ކިޔަވަމުން އަންނަ ކޮންމެ ދަރިވަރަކަށް އެންމެ މަތިވެރި ކާމިޔާބީއަށް އެދެމުން، މަދަރުސާއަށް ރޯޝަނީ މުސްތަޤްބަލަކަށް އެދި ކުރެވޭ ދުޢާ ތަކުރާރު ކުރަން. ކޮންމެ ބުރަ އަދި އުނދަގޫ މަސައްކަތެއްގެ ނިމުން އަންނަންވާނީ ޝުކުރުގެ ޖިޒީއަކުންކަން ކަށަވަރު. ސްކޫލްގެ ޕްރައިމަރީ ގްރޭޑްތަކުގެ ދަރިވަރުންކޮޅެއް މިކަމަށްޓަކާ ތައްޔާރަށް ތިބި ވާހަކަ ދަންނަވާލަން. އެކުދިންގެ ފަރި ހަރަކާތްތަކުން އަޅުގަނޑުމެންގެ ހިތްތަކަށް ފިނިކަން ގެނެސްދޭނެކަން ޔަގީން. މިރޭގެ ހަފްލާ ނިމިގެންދާނީ ގައުމީ ސަލާމުން. ގައުމީ ސަލާމް ކިޔަމުންދާއިރު، ހުރިހާ ބޭފުޅުން ވެސް ގައުމީ ސަލާމްގަ ބައިވެރިވެވަޑައިގެންދެއްވުން އެދެން. ޖަލްސާއަށް ވަޑައިގެންދެއްވި ކަމަށްޓަކާ ހުރިހާ ބޭފުޅުން ޝާމިލްވާ ގޮތުން ޝުކުރު ދަންނަވާލަން. ހުރިހާ ބޭފުޅުންނަށް ވެސް ބާއްޖަވެރި ރެއަކަށް އެދެން. ވައްސަލާމް ޢަލައިކުމް. އަމީނިއްޔާގެ ޢިލްމީ ގުލްޝަނުން ފަރިވެ ފޮޅިގެން މި ޝުކުރުގެ ތަރާނާ އިއްވަނީ. އަމީރުންނާ ޢަޒީޒުން ވީތީ ބައިވެރިވެ މިތާ މި ޝުކުރުގެ ތަރާނާ އިއްވަނީ. މި ޙަފްލާއަށްޓަކާ ޒީނަތްތެރިވެގެން އަމީނީ ފަރި ބަގީޗާ ނަލަވެގެން ތި ހަންހާރަވި ޢުލޫމީ ތަރިތަކާ ލިބޭ ޝަރަފާއި މަތިވެރި ޙުރުމަތާ. މި ހަސްތީ އެކުއެކީގާ އުފަލުން ފުރިގެން ކިޔާ މި ސާބަހުން ގުގުމާލަނީ. އަމީނިއްޔާގެ ޢިލްމީ ގުލްޝަނުން ފަރިވެ ފޮޅިގެން މި ޝުކުރުގެ ތަރާނާ އިއްވަނީ. ޝަރަފުވެރި މާތްވި މެހުމާނާ ވަޑައިގެންނެވި ޢަޒީޒުންނަށް ވަރަށްވެސް މީރު ގުލްދަސްތާ ތަކުން ވެދުމޭ އަރިސްކުރަނީ. ދިވެހި އުއްމަތުގެ ދިރުމާ ކުރިއެރުން ގެނުވި ޢިލްމީ ފަޒާ މީ ކަށަވަރުން. ދިވެހި އަންހެން ދަރިންނަށް އެކި ރޮނގުން ރިވެތި މުސްތަގުބަލެއް ހޯދައިދެމުން. ބޭފުޅުންނާ މުދައްރިސުން ތިޔަ ކޮށްދެއްވަވާ އިޚްލާޞްތެރި މަސައްކަތަށް ޝުކުރާއި ތަޢުރީފްގެ ބަސްތައް އަރިސްކުރަން. ލޮބުވެތި މައިންބަފައިންނާ ބެލެނިވެރިން ތިޔަ އުފުއްލަވާ ބުރަޔާ ކުރައްވާ ހޭދަޔަށްޓަކާ އިޚްލާޞްތެރިކަމާއެކު ޝުކުރު ދަންނަވަން. ޒަމާން ބަދަލެއް ނުވާ ތާރީހަކަށް، އަމާން ވެއްޓެއްގެ ފޮނި މާޒީއަކަށް، އަމާނާތްތެރިވި ފުރިހަމަ ހިދުމަތަށް، ގުޅާލެވިގެން މި ހޯދޭ ނަސްރުގަ. އަމީނިއްޔާގެ ފެހި ދިދަ ފަނޑު ނުވާނެހެން، ފަޒާގަ އަބަދުވެސް ވިހުރެނީ. އަމީނިއްޔާގެ ނަން ފަލަކަށް އުފުއްލާދިން ތި ދަރިވަރުންނަށް އަމީނިއްޔާ އިތާއިތު.